Ghost Story World Channel ကိုကြည့်ခင်အပင်းနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထောင်းလင်းတန်ဆက်ပေးကြနာတော့စာရေးသူတရိစက်ကရေးသားထားတဲ့ပြင်တရေမဝိညာဉ်သင်ချိုင်းဆိုတဲ့စေဝင်စားဝယ်ရကိုထောင်းလင်းတန်ဆက်ပြီးမှဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇလံကိုစားလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။အချိန်ကာလမှာ1940ပြည့်နှစ်ဝန်းကျင်အချိန်ဖြစ်ပြီးတယ်။လွန်ခဲ့တဲ့နှစ်180အချိန်လောက်ကမဆိုင်လာတဲ့တောင်းတကြီးတွေတွင်ကိုလူတချို့လာရောက်ပြီးတော့နေထိုင်ဘူးတယ်။ဒီနေ့မှာတော့အရက်တောင်ရင်နဲ့ထုံးဖေဆိုသူနဲ့တွေ့ရတယ်။မင်းကဒီမှာအလံမကောင်းရင်ငါတို့နဲ့အောက်ဖက်မှာမြှင့်ထိုးလိုက်ခဲ့ပါလား။ငါမှလေနဲ့ပိုက်မှမရှိတာ။မင်းလုံးမယ်ဆိုရင်လေနဲ့ပိုက်ကိုအကျွေးနဲ့ရအောင်ငါပြောပေးမယ်လေ။အေးအဲ့လိုဆိုရင်တော့လိုက်ခဲ့မယ်။ဒါလို့ပြောတဲ့အတွက်ထုံးဖေကတောင်းဝင်ခံပေးပြီးပြောပြရာလေတစ်စင်းနဲ့ပိုက်ဟောင်းတစ်စုံရလေတယ်။ဒါကြောင့်ထုံးဖေတို့နဲ့တူပင်လေဘက်ကိုလိုက်လေတယ်ထုံးဖေတို့ပါလာတဲ့ဖွဲကအမဘက်ကမ်းမှာရှိရတဲ့တောဆက်တနေရာမှာစခန်းချပြတဲ့ယာယီတဲရင်ဆောက်ပြီးတော့မှအဖိုးချင်းယောက်တယောက်ရောက်လာပြီးတော့ဒီနေရာကငါတို့နေရနေရနဲ့တိမ်နေနေတယ်တခြားနေရာဘက်ရွှေပေးနေကြရင်တော့သူ့ဘက်ကိုယ်ဘက်အဆင်ပြေနိုင်နေနော်ဒီမှာတဲရင်အောင်ဆောက်ပြီးနေပြီတဲမဆောက်ခင်ကလာပြောရင်တော့လေတမျိုးပေါ့မလွဲတာလို့ပါခမရကဘယ်သူလဲဒီနေရာနဲ့တက်ဆိုင်နေသူခမရတို့ရွာဘယ်မှာလဲအဲ့လိုပြောတော့တောင်တန်းတွေရှိရာဘက်မှာတောဆက်တနေရာကိုလက်ညှိုးထိုးပြတယ်။ဒီနေရာကခမည်းပိုင်တဲ့နေရာလည်းမဟုတ်ဘူး။ဘသူမစွန်နေခွင့်ရရပဲလေ။ကျုပ်တို့လည်းတဲရီစောက်ပြီးပြီဆိုတော့ဒီနေရာမှာပဲနေကြမှာပဲ။ငါတော့ဝတ္တရားရှိတဲ့အတိုင်းလာပြောတာပဲ။နေတာမနေတာတော့မင်းတို့ပိုင်ပေါ့။နောက်ပိုင်းတစ်ခုခုဖြစ်လာတော့လေကိုထိုင်တဲ့ကိုကံပေါ့။နောက်ပိုင်းမှာအနောက်ရှက်တွေမတွေ့ရတဲ့အတွက်မင်းမေးပျောက်ပျောက်ရှင်နေတော့တရက်မှာမနက်စောစောချိန်မှာသူတို့နေတဲ့တဲစုတွေရှိရာကိုဈေးတဲနှစ်ယောက်ရောက်လာတယ်။တယောက်ကယောက်ျားတယောက်ကမိန်းမ။နှစ်ယောက်စလုံးကိုယ်ပေါ်မှာသွေးဆောင်တွေစွန့်ပစ်နေတယ်။တောဝတ်သားကောင်းကောင်းပါပါတယ်ဝယ်ချောင်းမလား။တောဝတ်သားဆိုပါလားကွာ။တောဝတ်သားကောင်းကောင်းပါပါတယ်။တောဝတ်သားတဲ့လာပါဦးပြု။တင်းရွှေရလှမ်းခေါ်တဲ့အတွက်ဈေးရောက်သူနှစ်ယောက်တဲရှိကိုရောက်လာပြီးတောင်းတွေကိုအောက်ကိုချလိုက်တယ်။တောဝတ်ကဘယ်ရရတာလဲ။တောရင်မှာကိန်းထောင်လို့ရတာပါ။အခုမနက်မှဖြည့်ယူလာတာဘလို့ရောင်းတလေတပိတ်တာတရွဲကိုငားမှုပါငားမှုကတော့ဈေးမများပါဘူးဒါပေမဲ့ငါတို့မှပတ်စံမပါကြဘူးရှိတဲ့ငွေနဲ့ဝေပါကျန်တာတော့အကျွေးမှထားခဲ့ပါမယ်ဘယ်ရကြရင်လာတောင်းအောင်လဲဆိုတော့ဒါပြောလိုက်ပါနောက်၃ရက်လောက်ဆိုရင်လာယူလိုက်လေကောင်းပါပြီလုံချင်တဲ့လောက်တာယူချပါအဲလိုဈေးရောင်းသူကသဘောကောင်းစွာနဲ့ပြောတဲ့အတွက်ရှိသမျှဝတ်သားတွဲတွေကိုတရားတရွဲစီယူကြရာတက်တက်ပြောင်းသွားလိတော့တယ်အကျွေးနဲ့တန်ရရင်ဆယ်သက်ဝင်မဲ့သူတွေအခုစားဖို့တာအရေးကြီးတယ်အကျွေးရရင်ပြီးတော့သဘောနဲ့ယူကြချင်တာဖြစ်ပြီးအဲ့ဒီနေ့မနက်ပိုင်းကဝတ်သားဟင်းကိုအိမ်တိုင်းစိတ်ချက်ကြလျာတရွာလုံးဟင်းနဲ့နေမှွှင်းနေတာဒါပေမဲ့လည်းတောဝတ်သားဟင်းစားတော့ပြီးရတဲ့စားသူအားလုံးဘိုင်းနာကြလေတော့တယ်အမလေးဘိုင်းနာလိုက်တာဘလို့ဖြစ်တာလဲဝတ်သားဟင်းစားပြီးကြတဲ့ကတောရီကနေပြန်မထနိုင်အောင်ပါပဲဒီနေရာတွေကဝတ်သားစားတာမကြိုက်လို့များဒါလို့ဖြစ်တာလားငါတို့ကတကူတကချိတ်လာပြီးချက်စားတာမှမဟုတ်တာသူတို့လာရင်လို့ချက်စားတာပဲနောက်ပြီးတော့မြို့ဝဝလည်းမဟုတ်ပါဘူးနမ်းမကြိုက်တာတော့မဟုတ်ဘူးရေပြောင်းမြေပြောင်းဆိုတော့ဓမ္မတဲ့တာပဲဖြစ်မှာပါအဲလိုပြောဆိုနေကြစမှာဘိုက်ထဲမှမခံမရနိုင်အောင်နားကြားရတဲ့အတွက်တော်ရဲကဝင်ဝမ်းသွားကြရတယ်အဲလိုဝမ်းသွားနေတော့လေသူတို့မှစေးမပါဘူးစေးစရာမပါဘူးဒါကြောင့်ရောက်စတိတ်မကြခင်ပါပဲလူသေးပြောက်ဖြစ်လေတယ်သူတို့ဖြစ်ကသေးမဲထံကနေအကျွေးယူတလို့မျိုးဖြစ်နေပြီးတော့တယ်။တေသွားတဲ့သူတွေအတွက်ထရေထူးထူးမလောက်ကြတော့ဘဲနဲ့တောရဲကိုယူသွားမြေမြုပ်ပြက်လိုက်ရုံသာတန်နိုင်နေ။တရဏကုံတင်ခြင်းဖုံကြီးစွန့်ကက်ခြင်းပရိတရားနာခြင်းအမြတမ်းဝေခြင်းတွေကိုလည်းမပြုတ်လနိုင်ပြီ။တာခဲဆိုသူမှသူ့ရဲ့မိမမိရွှေတေဆုံးသွားတဲ့အတွက်တောရဲမှသွားရောက်မြုပ်နှံလိုက်တယ်။အခုတယောက်တေဆုံးသွားတဲ့အတွက်ကြောင့်တာခဲသာကြံခဲ့လေတော့တယ်။အဲ့ဒီနေ့ညာဘက်ကမိရွှေလန်းကိုတောရင်မှာတွမ်းရမြုပ်နှံခဲ့ပြီးတဲကုံမပြန်သေးပဲတဲရွှေတို့နဲ့အရက်တောင်းနေရမိုးချုပ်တော့မှအရက်ဝိုင်းပြေးလေတယ်။ဒီမိမအစိမ့်တွေတည်တာဆိုတော့ကျွတ်ချင်ကြမယ်မတော်လို့ရောက်လာရင်ခံမယ်နော်။ဒါကြောင့်အရက်မှုအောင်တောက်ပြီးအိမ်ရမယ်။ဒီလိုပြောဆိုကအရက်မှုအောင်တောက်ပြီးတော့မှပြန်သွားလေတော့တယ်။တနင်္လာရောက်တော့လမုဒေါရီယာနေလမုသေးတလုံးနဲ့ပြက်ပေါင်းလိုက်တဲ့အတွက်သူ့ကြောင့်လာကြည့်လို့လှည့်ကြည့်လိုက်တယ်။ဒေါ်ဆက်မှာကလေးတယောက်တဲတဲချာချာကြည်တော့မှမတ်မိသွားပြီးခေါင်းနှံကြီးသွားတာဒါမနေ့ကတည်သွားတဲ့ကောင်လေးပါလားအဲလိုတွေးနေစမှာရန်နေတဲ့ကောင်လေးကသူ့ကိုရေပြတယ်ဒါငေါ့တည်ရဲ့ချောင်းရဖြစ်မယ်
จุ้ยมีเอ็ดว่าเอรินี่มาสามเนื้อเนื้อว่าขัดตัวตัวทักเขียวลีนอร์เองเอชามัวเอาตาวทาตัวเลยใส่กางเต็นท์ตัวมีคันซานี่ยาระโอ้ไม่สวยงามไม่มาเว่ตัวชอบตัวเลยเจ้าเสียมามาหัวตาแต่เราใส่เต็มไปเอ็งบอกกูจะเอาเทตัวลีเองเอ็งบอกยาวจ๋อเอ็งเลยได้มาไม่ทันนี่เลยไม่แม้แต่งูจุยารีเนี่ยไม่ดูเลยไม่สวยปะเลี้ยเต็มไปหมดละปลุกเย้าละละเลย เจ้าตรีไม่เนียบะตีรามเอาเบาตัวรู้ว่าตีบีเทมีเมียมีเข็บมีเมื่อเตยที่โน่ตรีปีอะไรใช่ไหมเปลี่ยนท่าละบ่จะมาตีเหรองานเนี่ยเด็กเตยบีเทโน่เสียเงินนี่ละเนี่ยเลยเอ็งเปลี่ยนดาวเว่ตีได้เอามาได้มาทายเนี่ยตัวละมีกว่าลีบาลีโทรมาบ่โอ้มาโทรมาเนี่ยฮะเนี่ยต่างเลยจะมีบาร์ละเพี้ยมาบ่มีบ่เนี่ยท่าละมาโรอาจารย์เปลี่ยนบ่จานเป็กก้าวมาเลยเจ้าอยู่กูเลยจีบเอา อเมริกาไม่ช่วยเตี้ยว่าอยากเป็นเงาลาเช่าในบีเอ้ยลูกโอเฮกาเจ้าบอกมาเส้นยันจูซังลีโนเร่ตัวต่อไม่ยาวหรอกบีตาแค่นี้เด็กเด็กบ้านนี้ซูซูว่าอดันจารมาอันนี้เป็นเวทจะมาช่วยเตี้ยวยันนี้มีกว่ามีการอยู่กันเป็นลาจีเร่แต่เรื่องยาวหรอตาแค่เดียวเจ้าบอกมาชอบเปลี่ยนเส้นยันเนี่ยอัตตาเปลี่ยนยาวจุยันเร่จะเนี่ยพอริมาเลยพามาวัดจารมาบีนอกจากนี้มาตาแค่เล่าเนี่ยกูตัวเรามาตัวมีอะไรเด้ งานรุ่นนี้มาสั่นเลยไม่เต้นเอาแต่ชาเนี่ยเสียบยางใจมาเก้ามูลาเปย์ยางจำเลยเจ้าตัวเสียอยู่ไทยตัววัดตาวอจุยสักแค่จังเลยไอ้ลูกอจุยลาดาวเนี่ยด้วยอารมณ์ยังลงผิวตัวเลยตัวลายเนี่ยตัววัดตาวช้าๆใจยากันเลยวันเช้าตัวเช้าเตะตัวเตะเนี่ยพี่แค่เลยด้วยอารมณ์มันเสียนายจ้าวีวัดตาวเป็นผู้เล่นมือเสียดิวไอ้ลูกวัดตาวลาดาวเนี่ยก็ตัดที่เก้าเนี่ยเต้นสวยอ่ะไม่รู้ลายเนี่ยตัววัดตาช้าๆไปเลยอ่ะ วันพี่ไปยองลูเรตีจ้าระไอ้หลังงานรู้เนี่ยมาใส่มือว่าตาวูไปเสียชีวิตจุดตาปีมาเมนูจุดไปเสียเลยเป็นสามสิบไปเลยมาปีไหนหนูงานรู้ว่าที่นี่อันนี้เปียงจ้าเราไหมเมนูมาปีเย่ช้าเราจุดเนี่ยเต็มยามาเบ้ฮึงานรู้มาเลยเนี่ยงานพ่อไปไปไปไอ้หลังเราไปไหนมูจะน่ารู้อยู่จะเลยอยู่บอกว่าเมนูไปยังเนาะเลยเนี่ยไปกูงานรู้ว่าไม่อยู่ทับเพี้ยไปอยู่จะเช่นนี้ตีลูเลย เมนูเย่อตะกุเบยูมาฮึภาษาเขาเปล่าเลยภาษาไม่จริงเลยงานรู้ว่าอแมนเปล่าเลยตัวภาษาเสียงอจุยอยู่เปล่าเปลี่ยนสายเลยเมนูลูรีมาเปล่าเนี่ยปลาโลกามาเนี่ยตัวเราเสียงไม่ใช่แต่ใช่ยูอะไรซาตังอจุยอยู่แต่ยูอะไรทำไมเปล่าโลกายังเนี่ยตัวเราแต่ชาตังไม่ใช่ยูนี่เมแต่สาวเราใช่เลยว่าใจเสียงเลยใช่เลยตัวภาษาเย่อจุยเปลี่ยนสายใช่เลย แต่ยาตัดเชื้อมาไม่ใช่ยาเปลี่ยนไปเลยสิเดไม่ไม่เอาไปดูเลยงาก็ว่าตายยังเนี่ยตัวเองงารู้ว่าตาจุยปีบ้าโอ้ปารีลาเปียวนี่มันไม่ติวที่มาเสียช่วงนี้อะไรเทมาตัวสังกว่ามาตัวเองอาจารย์เนี่ยเขาไม่เลยไหมไอ้หลูใจเนาะเลยมีอันนี้เอาสโลป้ามาเปลี่ยนมาเปียวเราไปเนี่ยจอนี่กูเห็นตัวจากลีนอร์เองจะรู้เนี่ยเต็งสุดเลยจะรู้เลยเจ้ากูเปลี่ยนไปเลยค่ะเจ้าสิ่งนี้กูแก้สมาจันทาไปลีบอริกูท่าจารี เนื้อไว้ใช่ไหมแล้วยังมาทำตีเรื่อยๆเป็นเวรจริงอ่ะมาวันนี้แล้วขณะจ้าเราโดนมาลุดสุดทนายตั้งสมาธิในเรื่องเต็งสุดรู้สึกเกี่ยมใส่เพย์แต่เราเช่นเช่นสกัดเดียวเบี้ยวนี้เพียงเดียวห้องจะเสียเนี่ยไปกูชาวตัวละมีอะไรแต่ไรงูกันเชื่อสมาชาวตัวในอพยพจีมาเต็งสุดรู้เต็งสาวเดียร์ลาเบี้ยวในอพยพจีจ้าเพียงเต็งสุดรู้อุสมาตีตัวในด้วยโดนมาตัวยังไม่ยอมแน่งเกเรตุรีดาวเอริลูอุสุเรมาปาลาบี มาจากเด็กยามาตีตัวเร่ตาแค่เนี้ยไม่ช่วยเรื่องยันยากุเลยจุยารีแต่ช่วยเราทันีดาวมีเนี่ยค่ะนู้นสะตัวใจแต่ช่วยเราทุ่มไปดูเมนูที่เนี้ยเปียงจารมลุล่ะมาตัวเก่งอารุลาพี่เราโน้นสะจาวไม่เฮ่ตาแค่เนี้ยไม่ช่วยเราลาพี่เราโน้นสะจาวไม่สุดหรอกแต่ว่าตีตัวใจตุรีไปเลยอารุตีเอเช่าเนี้ยพี่มาบอกตัวจ้าตุรีเป็นหัวตาอย่างเนี้ยเลยมีว่าปลาไหลหนอคาเฟ่เนาะอารุที่เนี้ยมีเนี้ยทับยี่จันนาวี
ดาวเนี่ยเข้าใจเลยเด้ดูคะแนนแต่มีตัวบีแล้วก็เปียจ้าตัวเราดาวิเมย์ไอ้เราเนี่ยปีมาตัวบีเชื่อมาตัวละก้าวดาวสามาตัวละก้าวเจ้าเสียเก่าเนี่ยปมมันตั้งแต่นี้เพียงนี้เด้แต่ยังแต่แบบจะเมื่อซาซาลีทุนละใจยาแต่ที่เก่าละบาร์สุริตุรีเชื่อมาทวีจ้าเลยค่ะน้ากัลลูเรลีเชื่อใจยาเปียจ้าเลยเราเด้เฉยงะยันเนี่ยไปเชื่อเงาหนีบีเชื่อใจเนี่ยมันไม่ยาวเจ้าค่ะเชื่อแบบแกมามีเรื่องเล่นเทนี่เราเล่นยังไงเด้ นี่ก็เจตุลีย่าเจนพี่เด็ดด้วยมีอย่างงูกองสามีอะไรจะลงมีอะไรเจ้าจี๋อ่ะเดี๋ยวมอสเซชิงอุชอคันบีแม่ยังเนี่ยแลนจีดีปีออกมาอนามาชีเจ้าเจ้าก็ไม่รีดีเขาไปแกงอ่ะเป็นยังไงอามายว่าชีบาร์เจ้าจี๋อะคุ้มยังไงอะอามายว่าล่ะมาเขาเปล่าอามายว่าช่างจะไปมาบ้าจะพี่อะคุ้มยังไงไม่ยังเนี่ยไปเลยช่วยละจะมาเขาป่วยนั่นละเจ้าจี๋เสียใจมา เอรินยามาซีเอมามาปาดีเร่เทมเวสักันอัตเตอร์คุปนัยลูเทเนดว่าไอ้ลูไม่ไหลชนะพี่ไปเลยจะลงไม่ต้องเลยโปรแกรมยูกันโตโตกานัวบามาบัติจารีดว่ามาเปลี่ยนนายเมเนชีจารีจะลงเนสเซซีเปียร์ลาจารีเนอามาชาวบ้านมาเทมเวสักันตะคุชิลาโกมาดูเกจายาบีเทมเวสักุทุรามิสุเยเอรินยามาตัวอย่างโลกการเมตุรีเปย์ซาริกาแต่ตอนยังมาไลเซนจิโรยารี จ้าเทมเวสักันมาเข้าละดีเนมาที่ยังไม่ไลเซนชาบีทาระชาวเบียจีเทมเวเบชีเดมเข้าพูละเข้าไปทับเพียดีนี้เทมเวสักันอะไลเซนมีชีเวเนตได้พูนีลาบ่ดาวขมยาลูกป้าจะมาตีนาเลยแต่ตอนนั้นปกุริเทมัยอ่ะปู่จ้าจ้าบ่จะลงเนตตัวเย่ยูเบตเตมอแกนซามาทูเรคาลายอับปีรอพิวพิวงางานเฮเอเวสักันสโตรีเลยขมยาไปดูเลย เจ้าหน้าเมื่ออุตามยังลูกเข้ามาเลยที่นี่มาปาลูนี่อะไรเจ้าดูเทมเวสักครั้งเลยพูดในใจว่าเทมเวสักครั้งพูดในสุราแต่ตอนยังมาไลเซนีบารียูบีจามิลาไลเซนอ่ะมีว่าตีบ่าวทำไมเจ้าดูว่าที่นี่ยังนี่นะจามาบีเปล่าจ้าจ้าบอกเลยสุยาสีมาแต่เจ้าอยู่กับมิชิเบเน่แต่ตอนนี้ตัวถุยทั้งอยู่เนาะขมยารุอาลุอพันขยามาไปเลยเจ้าดูว่าดาริเลมตีบ่าวยาชิเมย์พามีสุยเลขยามาไป ทำไมที่นี่เราอาจจะมีชีวิตอยู่อพยพไปอยู่ใต้ต้นนี้นะจ๊ะบ่าวเอเดรโกเอเกียนด้วยอุตามยังอ่ะโจเดนซีเซนท่าจะน่าพิจารณ์เก๋เรามาลีดูที่มาอยากชิมเมนูเราเลยเต็มชีอะไรอย่างเอเกนจ้าเก๋เจ้าจีปราจามาเลยเอลูพ่อบอยวีเอเกนจุนวิริกาสสวาลเจมามุระมชีโรวีเจ้าก็ขยันแต่ต้องยอมมาไทยเนี่ยเจ้าจีปราจามีแต่ว่ามิวเนยงอ่ะเจ้าเจ้าก็ไม่พอโอเค อ่ะคุณลุงอยากชิมเมนูยังหลาจาระวันต่อเสียมาบีบาเมพี่พี่บอกว่าขมยารัวอ่ะคุณลุงเอแกนจุ้ยมือยาร์รอเจสุดเดมารีจำไว้ไหมพี่ว่าเจ้าไหมจำไว้ไหมอุบลีเจ้าง่าเชนี่เลยรออะไรเสร็จไหมเต้ทะลุดาริโอรออายุว่ามาบีอารอนาวายเออานาเสียบามาบลูบ่าวเจ้าไหมเจ้าตัวเจ้าตัวดาวนาริสรอบามาเลยมติน้ำเลยจ้าบ่าววันที่อาชีพใดน่าเศร้าเนี่ยป่ะบลูว่ามาเอาไม่บ่าวไก่เฉยดองเล่นเนบี ดอกเมนูด้วยทำไมเห็นเปลี่ยนเส้นพี่บ่าวีต้องส่งจ้าบ่าวโอ้มาเอาด่าเจ้าดูสังเกตพี่บ่าวีซาบีเลยเปลี่ยนเส้นพี่มาโรเจ้าดูจีเนียวในเนี่ยพี่เปลี่ยนซาจ้าเต้าจ้าบ่าวทำไมไม่สังเกตเงี้ยเต้าใจเลยจอยยังไม่จ้าเลยเลยยังแต่ซีเซนท้าบ่าวเลยเจ้าหน้ามาโรเจ้าจีเนียวนั่งเล่นนั่งยาวดูมาอาณาปานาตะบอมอยู่เนี่ยยังในเงี้ยสีเต้าจ้าบีทำไมซาจ้าเลยโดนเลยทำไมไม่เต็มพี่เลยใช่ไหมเช่นเอาเจ้าเล่นเนี่ยบ
mean you want machine see about make him angry really name a beer abuse of beta valley me I love your head right every mommy it's out later a to loan it to don't know like come on I'll pay you only ali Tori only are dozy holy up here gummily but they'll dozy ไอ้หนอตรุยอย่างนี้เนี่ยกูเตเตชาชาจีเรกาดอซะตะเนียมาลูเตเหมี่ยวท้ายเนียตะคู่ผิดจองตุยอะไรด้วยอลันตะจาผิดกาแกนซะกูเส้นผิดจังอย่างเลยรอเรแกนซะกูยောက်တော့ตางบอมมาตินนี่ดิชูบีเต็มหมอกเปลี่ยนตุยอะไรเต็มหมอเรมาจังเกเรตุยอย่างไม่ตุยอะไรรอบีดอเรอย่างนี้ตะลาโลเทนบีตะไนผอกบีอัจฉะปี้ตอเลยเต็มหมอเรบีมะตะไนเนาะบาจีดอจีปราจันโนจ่องตุยเกียเรเทลัสเสียก้าวเนี่ยผิดๆดีมานอกไปเนี่ยจ่อจาดีที ပြောင်းမစုံအောင်ရှင်းနေပြီးတော့လေအမယွာဟာရှင်းရွာကြည်တရွာမှာဖြစ်ပြီးတယ်ကတောင်ကနီအီယာစားတဲ့ရွာတွေနဲ့မရှင်းမနာပေါ်ပေါက်ခဲ့တဲ့ရွာဟောင်းကြည်တရွာလေးဖြစ်ပြီးတယ်
นิมานุมีตาสุในฐานะนิยามาชาวว่าไปมาเพียบเลยชาวว่าไปโซดีมาชาวนาวแพ้เพียงเดียวยังจะสื่อเกี่ยนิยามในมวยลาบีแต่เรามีตาสุมาเลี้ยวพากันอุบาสินเนี่ยไม่เกี่ยนดอกเจมิโรเบียนิมานุเนี่ยไม่รู้มันมาเนี่ยเสียใจนิมังะอาจารย์เสียใจอย่างเสียบีนิมาเพียบตัวเนี่ยมีอาสักคนในเราตาเสียดีแล้วแต่เรามีตาสุไปใส่ในองค์ดอริกาอาจารย์กุมยารี เอเรียอดอลเจเนตัวเนี่ยสิ่งที่ส่งสื่อเนี่ยนิมานุมีตาสุริมาอามายามาเมื่อเจ็บเยี่ยงเนี่ยมีตาสุริมาป่าวเนี่ยอุบาสิงะทบมโนเลก้าเสดนาเลก้าเนี่ยดูจะเนี่ยองค์เจเนมาเจริญเลยแล้วเนี่ยยาวดอกยันเนี่ยตัวเดียวก็ตัวใหญ่เฉยงะเนี่ยวิดีโอเชิงอยู่ยาวเนี่ยบีนิมังะมันนี่มวยยาวดอกยังไงดีขมยาบดูเลยบาดเจ็บที่เนี่ยมายันเนี่ยเลยมาจับป่านี้อุบาสิงะด้วยจันลูกบ้า แต่สิ่งเหล่านั้นจะไปบ้าอุบาสิงะจะนอนไปบ้าไหมปกติสั่งชิลูเลยตัวนายดูมาเนี่ยเอาเจ็บพี่ว่าไม่กี่สามลูกบ้าเพื่อนนายดูจะเนี่ยส่วนจะนอนกันเลยเขี้ยบ้าแต่เราเนี่ยอุบาสิงะอุบาสิงะจีเนเชอมาเยี่ยมมาเยี่ยนดีตัวเมียตาเอาลูกลูกทับยาเลยไอ้ลมเย็นเนี่ยค่ะเขาจะใช้ในจับเบียนเอาเอเดรีเนี่ยจะก้าวเสียเบียวเมียเบียวนี่เลยนิววันจะยาวดอกเอเดรีเบียนนารีเอริกาจะมาอุบาสิงะนอนไปบ้ามาเอากุศลนอนไป สาวนี่อะไรอาณาเสียไปปกติสั่งชิลูวาเลยเมื่อเช้าชิลูวาเปล่าหรือชีวาตเลยเมื่อเช้าเราเช้าจะมาเลยอาจารย์ยังอ่ะเป็นลมยาตมาป่าเลยยามยามไม่อยู่บ่าวเมื่อจะจะกูจะพยานน้องไม่ชิวาเลยเต็มยาป่าเลยยาตาเลยอาจารย์น้องมาเลยจะพยานเรื่องวิญญาณไหนมั้งล่ะปีบ่าวเมื่อถ้าจะไปรู้จะเดินอยู่ชิลูเลยเช่นเราลูกไก่สาตาเราเลยมาเก้าหน้าบ่าวยาในอาริเล่มาจากคณะสวีเดนยาโรอดีตจะมาพิจารณาบ่าว ทวิเมตเที่ยงวิโรจะลาบีเอนีมาอาจารย์ได้กล่าวลาบีออกไปสักปามีไอ้ลูกครีเปลี่ยอุบาสิงะเกาหลีพิบีที่เอาเทอีมาเปลี่ยนจลาเร่นิมังปาวเวมีตาสุริกะทเรทูดูพามาเวมีเบียวจาเวอวิยานิดาเจนิโอจินิดามวยเรโกเยดวบีเอเนทายุกะอากูเปลี่ยนเซนตัวไลเดย์เจสุจิวาเลตเทย์มวยยูเรติกนี้ยาสวยตาเมชาไลปาจลาบีเอนียาวเดชิมาตเทจิงาเรงวิบี ดูว่าจะมาเรียกลาบีออกเปล่าสับปีบ้าไหมอุบาสิงเอ็มออกเปล่าจะลาเรามาหนีมั้งอ่ะพี่ซาซาบาลูดาเลยเมื่อเช้าวะเมื่อเช้าเลยเอ็มออกมาจากเพเน่นาวิปการ์นี่โคจังคู่วันนี้เอ็งเมื่อเช้าดูจะข้ามมาแบบเมียบูบูอามาอยู่อะไรเราห้องเมมเทมุนอ่ะเปียลาเช้าเลยพี่เปียนเดียร์อยู่ห้องอะไรเช้าเปียเปียนเดียร์อยู่ห้องเฮาลาพี่เปียนเดียร์สุราเนเมตาเจโนราชัวมาไม่เชื่อนะ ชัวไม่เชื่อไปไหมตัวเราตัวเราอยู่ในยามาชินิจ่าเดียร์เลยแต่พี่เวลาเช้าลูเรียมาพบผู้ปกครองแล้วก็ตาเวลาเช้าจ่าลาพี่อุบาสิงะเขาเนี่ยเป็นอะไรเด้อฮะพี่อะไรเวลาเราก็ตาสุราเนี่ยจะไหนมีอะไรมาไม่เข้าตาตัวเราเวชไรดอกจะเก็บลูกยามาเป็นเพื่อมาตัวชามาเลยเสียมาปูวานเอกว่าเวลาเราก็ตาเรียลูเรียถ้าทำมาปูบีดอกกระดิ่งใจเด็ดสารชิจ่าเลยลูเรียงเวชยินดา อาการเป็นยังไงคะมาส่งเจอสมัยปลาล็อกกาตาเรียงเวทีเด็กค่ะปัจจุบันเปลี่ยนยังไงคะมาชิวแต่พี่ตัวเราเวทีเราตัวเราเปลี่ยนละมันเปลี่ยนไปเลยพี่ตัวเราเวทีเนี่ยเราจะวิบ่เนาะเข้าใจปลาล็อกกาตาเรียก็มาเสียที่ชิลาเวงูยาป้าจังลุนี่อะไรเมื่อเส้นเวทีทำไมซาบิโรมาเอเอซีซีเปลี่ยนไปไหมอะคุณอาจารย์เล่นไหนบีย่าจะสาไลจังซู ไอ้ลูกพี่เอ็นเอาแต่เปลี่ยนทางทำไมไว้มาไม่ตั้งสุริยะไว้ทันบีทำไมซาจะเอารีโนเร่นี่มังงะรอทำไมซาเนี่ยเนี่ยพากันพี่เอ็มไอ้เจ้าหยาริโกเซิงเวนซาเนี่ยด้วยทำไมอุราพี่เอ็มมาซาในเมื่อชินีแล้วทำไมซาต้องพี่เอ็มมาแล้วพี่จะต้องยังไงเอเอซีซีพี่เอ็มไปเลยปลาล็อกกาตาสุริยะมาอันยาจะชีเร่มะกามูพี่เรตุริยาเตย์เอเปลี่ยนบุญยาจารีเอเปลี่ยนบุญสุราพาริเลพี่ เงี้ยตัวเรศเปียดาอัตุเรเกสุเรมะก้าวเนปองลีนียาเวที่เล็บออกมาเงี้ยเปองอ่ะตัวบ่งเนตุตุนียาเนตุตีจ้าชินีนาจ้าลูบ่งโลกาตาเรียมันยาวเจเนตั้งบ่งอารอลูบ่งโลกาเนชอบทุยนิลีรอลูเรกาเนี่ยกุยกุยยาจารีตัวเรศเนียรอลูบ่งว่าไม่ยิ้มด้วยในอมยาปยาลาลีรออัตุพิอสยามลูรอูที่รอเงี้ยเนตัวเรศเนี่ยเพย์ทานายเปียดาเนอัตุเรเกพงทาริจเนี่ยโอเค เบียดาบอกลูกชงพี่รอกขอบีเมอันยาจะชีเร่เบียดาบอกว่ามาเมียวมีบางเมียวเมียสว่าเชื่อใจเอริเทมา
แต่ยังต้องเสพจะเมื่อสานสูบลูอุตส่าห์สาวนี่แหละป่าวเงี้ยบ่ลูเรตีเนี่ยขามาชาวาเร่ปองปวะงานี่อาชีเร่ที่ว่ากะดิเนี่ยบ่มโนตากะดิลูบ่เปต้ากะดิเปต้าอตุระเก่บ่ตระไรสันกะดิตระไรสันพงเนี่ยนรยากะดิเงี้ยพงรีสูบิโอชีเร่เอริมามาลูบ่เนี่ยเนี่ยพงอาลุยบีจันเนี่ยต้องพงอาเมก้ามุบ่เจ้าเสียงกลางเลยด่าบ่ลูบ่มาอย่างลาปีเย่นางมา ก้าวหน้าเราอย่างแทบงูจะไหนเนี่ยมาก้าวหน้าเราอย่างโน่จะเนี่ยพงงูยาวจ้าราบ่ลูกบอกว่าอย่าเลยใช่ไหมไม่เมื่อเรื่องเนี่ยมาก้าวหน้าเราด่าขนาดนี้เย่พี่ด่าผมยาวไปเจ้าข้าเสียงเรียกขยันอาจารย์เว่จะนว่าจ้าเนี่ยโตเจ้าเนี่ยมีเดียเนี่ยงาพี่ร่าจ้าเนี่ยไอ้เราเจ้าเนี่ยจะแก่เราด่าพี่ด่าเรียกเยาเสียงเอ็งอะไรเนี่ยตัวเนี่ยซ่าอะไรตานี่ไอ้เนี่ยเสียงชื่อมาไม่เข้าผู้อภิสิมาเป็นสัญลักษณ์เชื่อลูกจ
แต่เกี่ยวกับเปียดาโลกาทารีเย่เชื่อเส้นเองอ่ะมันทำยังเจ้าเสียก้าวจาระจีเบแต่ชอบเปียดาโลกาทารีมากำมาเสียดีตะกุศิโรอเมียวยูเพนเซบิโรนินันจาเอลีทารีเมพีเย่แต่ยังตัวเปียลูริกุชั่งแหลมเพนซาราเวจาวุเร่เปียดาโลกามาเลยลูโลกาทารีลูบอกว่าก้าวนารีชิดลูมาก้าวนารีเลยอเมียจีชิราปองแต่ชอบเปียดาโลกายังนิยาเบเม่มาก้ามูอากุตุกามาชิเบนิยายักตัวไรเลยชิจาเร่ ปลุมิวเลพีเอ้อว่ามาเป็นเลยได้มาขี้เตะเตะมอเตอร์เซนต์ตลอดปอเก้าเนื้อตุเรียวมาเก้าเนื้อตุเรียมาตีต่อใจเทโลเตะค่ะแกจะไปจ้าเก้าเนื้อตัวเก้าเนื้อเนียยาวมาเก้าเนื้อตัวมาเก้าเนื้อเนียมาเวเนียราเรียอันยาจิโกชิดาป้าจังเลพีเอ้เตะตัวพี่เอ็งมากูตัวเก้ามือเปลี่ยวไปอันยาแดงวีปีเราไม่ใหญ่ไม่เจ้าไหนมูตารู้บุคคลไหนเก้าเนื้อเป็นเบาเช็ดเช็ดไม่เอาไหนมูใจเอ็ดตุเรียตัวใจยิ่งเจ้าไป กูตัวกามูรีพิโลอันยาแดงวีพิโลยาพิโลตารุคนไหนมาตัวพิโกเนกูตัวแกได้เก้าอย่างบ่งบอกยังไหนจ้าเร่ตนาเสียมาเบ้ถ้าเจ้าปรางแล้วก็ยังนิยามไปเม่พี่ถามเช่นนิยามไปเม่มาเก้าหน้าจีมาเฮาเพเน่เก้าหน้าเรื่องอันยาจีชี้สุดเลยทบบ่าวท่าเม่จุยได้ไม่เจ้าอย่างอู้จะนอทบบ่าวป่าวป่าวไปเพ่เพียงเดียวห้องอาลูป้าจ้างวีเชียตเลยสุระนั่งมาอภิพิโอพยาเม่ เดี๋ยวพี่ก็อุบาสิงห์เนี่ยน่ารักไปเพียงใดด้วยสกังสังกูพี่หลายเลยด้วยอุบาสิงห์ที่อ่ะพระโลกาตาริกูงูเจ้าเป็นอะไรกูมีมีเอ็นทาริกาลุยไปแต่ชาตุริโรอติมาแค่ไหนปาลุเลสุยเอริกิสาวแต่ชาตุริติดตัวมากะจะมีอุทิศไปพิจารณาเรื่องที่เรามาพิจารณาเจ้าหน้าไปครูรอดเจมีกุไรงะอุบาสิงห์เหล่านี้กิสาวตัวมาเปล่าไปพงเวมจ่ายด้วยพี่ก็ไป กูบ้าเชงเชงเวเชนี่ลุยอะไรเต็มอยู่บ้านละลายเงี้ยมือโซนี่เวเชนจะมาจีราจ้าละไม่มาตีบ่าวกว่านับไปยอดเจ้าตัวที่ทำไม่ยากจะเข้าชีตีเลยลายเลยลุยเมียตัวเมียมาลาเจ้าเอาเวทีโอเขาไม่ชงลาจ้าละไปรู้ทบอโรไม่มาตีบ่าวกว่าโอ้มาตีหลงไม่ยากละป้อจ้ะเจ้าตีอย่างไรเปียบยาบ่าวเอริกามาอุบ้าเชงอ่ะเชื่อเจ้าก่อนเสียเปียบยาลายาจ้าเจมีมาเมียลองพิวตัวเลย ทะเลพี่เชียงเวเชนี่ตุเรียลุยมาเข้าใจอุปโอ้ยเข้าใจเจ้าตัวข้ามาไม่จ้าบุบ่าวถ้าพี่เวลาเชื่อตุเรียวตัดเสียเตี้ยเวลาแต่ว่าตัดเสียเตี้ยมาเข้าใจบ่าวปลาโลกาตาลีบ่าโอ้เชียงสก้าเลยนั่นมีเรื่องเนี่ยสุดหนีนะเบ้ปลาโลกาตาสุระตัดเสียเตี้ยเดียวเปล่าเป็นพ่อพูลาเข้าใจเข้าไปถ้าพี่แม่มาเข้าผู้ปลาโลกาปองบัวมาเยี่ยนี่เดียวมีสารีอัดดองมีอะไรไอ้เทม่ามาแต่ยังตัดเสียเลยปังเว็บบ่ งั้นสิมาเวลาใช้ใจตุเรียตัดเสียเดียร์มาเข้าใจอูจะพี่ไปเลยมาจมลงตีตุเรียบ้าเอเจงก์อามาชาวบ้านมาตุลุนิจาร์เลยชาวฮ่องจีสิเกเรเลยเพียงเดียวมีห้องอุปยาละเข้าใจเป็นเลยบ้ากันที่ไลน์จีเวดลาบิโรพิเศษไลเคียงลูแต่ยังลงเปลี่ยวตัวบิโรแต่เจ็บเสียกงจาร์เลยแต่เราตุยังลงเจ็บเสียกงจาร์เราแต่ไปตัวไม่ตัวมาชิวอามีอาจารย์วิปไม่ตัวมาชิจาร์เราอากูเช่นที่มาจมลงเดบวานเน ปลาโลกามาเป็นนิกเกจาร์เลยแต่เราสรุปเลยตอนนั้นเสียไปเนาะแต่แกเนาะปลาโลกาอย่างนี้จ่ายตัวไรตอนนั้นเสียไปที่บาเวกว่าถ้าเพียงอากูตัวเป็นยามาอย่างนี้จ่ายเลยเพื่อตัวเรียวเนี่ยมาเป็นยาเดียวนี้จ่ายเลยเอ้าเสียไปเสียตัวนี้เอาอย่าพูดละตัวเขาลุกเข้าตัวอย่าพูดเลยปลาโลกาจ่ายเลยงานรู้รู้เรียนนี้จ่ายตัวไปชาเดียวนี้จ่ายละก็ยังเนี่ยกูอดีตเนี่ยใส่ตัวใส่สามสิบห้าใส่เดียวตัวใส่ตั้งงานชาไปตัวชาไปเนี่ยจ่าพอ
เจ้าจ้าบูราโรตอนแรกตอนนี้มาไอ้ลูกยาเตบินนี่จ้าระจะตัวลูกพี่ตันจ้าบุรีเสียงพี่นี่อะจะตัวนี้เนี่ยมาพูดละปลาโลกาทาริสตัวบีเมอันนี้สาริยาอันนี้จะชีเร่ลูกเรือเว็บบอกก้าวหน้าริชิดลูกมาก้าวหน้าเลยอันนี้จะชีจ้าเร่แต่ว่ามาจำลองเดบบอกยังนี่จ้าบีเมพี่ตันจะตีร้องเข้าใจอือตัวมาพันสนายเนี่ยก็มาสิที่ชีจ้าเร่มาพูดละอือชีจ้าเร่ทับเพี้ย ลูกเราก็พันสนอยู่ลุยยาเอตานี่เชื่อเสียป้าจางเวลาเชื่อเลยพี่ว่าเมื่อสุยตัวว่าวันนี้บ่าวยังในใจสบิเม่ในพี่ยาตาตีราตัวก็เรียนรู้ตอนนี้ไม่พิมพ์ใจปองปองเลยอาจารย์ลูกเรือเบนในทางสัตว์จะไปลูกเราต้องเชื่องั้นสิมาเวลาเชื่อจาระบ่เชื่อไปรอแม่แม่เปลี่ยนไปใจละลูกเรือเชื่อมาส่งจากส่งเลยไหมตัวเราเชื่อเราปูพี่เราเสียใจเลยเชื่อแต่นานเนี่ยยังสมคำมูอดูยองยิ้มมาแม่แม่เปล่าไปใจเลย ถ้าท่านมีพี่เสียวตัวนี้เป็นเชิงเรียกสัตว์ตัวยาจ่าเลยเปล่าเอ๋ลูกพี่เรียกว่าอุบาสิงาพี่เจ้าก็เซียนเปลี่ยนเปลี่ยนเลยรอได้อาชัยมาหนุ่ยยาตีตันนี่ตีเนี่ยเชิงตันนี่เข้าได้เชิงอารมณ์มารีกาตันนี่ดอริเวนเข้าในใจเสมาอุบาสิงาเอเยกาวเน่ก็มาลาเป็นจิตเป็นเอามาและพี่ตายเน่ปริดอริโอตัวโยโซนี่แล้วอาจารย์จ้าโรมันนี่มวยดอริยานี่เชิดแต่ใจด้วยเลจิไลเดค่ะ ตอนสมัยยันนี่เด็กพ่อจีเดียวก็มีอะไรดีคิดว่าเดียวลูกเทนเนตว่าแรงขนาดไหนอ๋อพี่และพี่เลยเต่าตัวเบาละยายเอาเทนเนตว่าอุบาสิงาและพี่แต่ความเงยเทปีแกมีร้องไล่อยู่พี่ร้องตังเลยเด้ประมาณนี้ละบาลีเจ้าตัวอยู่ที่นี่มาไม่ละบ่าวมีการประมาณสิละบ่าวที่สกัดใจเฉยอุบาสิงาตัวเบาตังเลยร้องเลยอะคุณน่ารักกี่สั่งสิลุมยาละพี่เสียสิลุลาละบ่า พี่เสียสิพี่ตาพี่บ้าทะเลวะไม่สวยจีไปเนี่ยแต่นี่จะหนุ่ยอาศัยในอาลามาเจ้าตัวอยู่อาศัยมาเวทีน้ำมาลาพี่ร้องอาลูลูใจเนี่ยอาลูตมารีอุตส่าห์มาท้าเสจมาเลยไปเรียกพี่ท้าเสจมาเลยช่วงนี้นี่นี่รออาลีบอกส่วนใหญ่เทนายมาส่งจ้าบุยยี่เนี่ยเสียสุดในสกามิวรีมาพี่จ้าบุมาท้าพี่บ้าแต่ว่าสิแม่แกแม่เลี้ยงนี่จ้าโรช่วงมาเสียตัวยาแต่พี่ติมขันจันจ้าวเจ้าตัวเราไม่สวยเนี่ยนะท้าพี่ จารีอาเวต้องมาทาบารีอะคุณลูกคุณยี่ปีนั้นเจสุเทมารีเจ้าอย่าเราตมารีอามาไม่พิมีเลยที่แค่ไหนแต่เราที่แค่ปีบ้าชาบารีเลยฉันนี่วันนี้ฉันนี่ไปเจ้าเนี่ยเจ้าจะเลวกูยี่สองสาวปีอามาบ่ท้าพี่นั่นคือพี่เสียชีบารีเลยไม่สวยจีนี่เนี่ยที่นี่อาด้วยมาลาบีอันนั้นเราเด็กค่ะปุ่ยที่อาเราเรียนไม่ยุบดังมาไม่ยาสิเจ้าตัวเบาเบาบารีนั่งมาพิมีเอาเส้นเส้นปีบ้าเมย์อะคุณลูกคุณยี่ปีนั้นเจสุเทมารี ไม่สวยจริงอ่ะท่าเจ้าดูมันมีผู้มาตีผู้ไปไหมเจ้าตัวเราไม่ห้ามยูเอาเตียงหรือเบ็ดตะโพธาบารีเชียร์ยี่สิบสี่กิโลเทมายเมื่อมาเรียบยาตอนนี้ใครตัวรีสโรสวยมือมาจอกเก็บบุหรี่ตัวมาไม่ใช่ละเพราะว่านี่เราไม่มีปีมันนี่เราเลยไม่มีจ้าวบ่รู้เรื่องกูยิ้มเฉยเลยเปล่าบ้าเจ้าบ้ากูยิ้มสาวอย่าปีบ้าไหมที่สกัดจ้าเราวันตาลาบารีเชียร์เจ้าจีรุ่นในจ้าเนี่ยพิมพ์ว่าไหมไม่สวยจริงอ่ะทะลุเปล่าละมาเราไม่เลยเจ้าก
jadelo asem biye, mujhe chinga biwa, atone ko amya ma biasa biwa me. Mujhe biye biamya maram soi mane, chok ama kamare, chok name udhi balo kore, biande yuang ocho niye tuwa. Meswe jiyo yung mare, tabi me palo chinga amle sra biyo bao. Taro lo jane chenyang ye, meswe jie si ma layu jawa li me, elu layu ye, atone ngu wa tabare biyo bi chinga biwa, sa chenyang ye le, taro ko ne la sa jawa li me. เจ้าเนี่ยตั้งแต่เราสวยเชิงอาบีว่าไหมถ้าเธอติดจะน่าจะคุณเราไม่เบียดสิไม่บาปยาปลาล็อกกาตารีมาจะลงเวชเต็มบุลูอับปัตละก็มาเสียดีตะคุณเนี่ยพันสิยุลมียานายมุลาไม่สวยจี้อาไม่มาหรอกเจ้ากันเลยปุ่มเหมือนเลยเปียบอยู่อารมณ์มาเวลีปลาล็อกกาสวยไม่เลยเพราะว่าตาชาระลูล็อกกาเนี่ยจุดดูเวอุตส่าห์ช่วยเวรีชีบีเม่มาตั้งใจป้ามาอยู่ตรงนู้นไม่ยาวเจ้าล็อกกาตารีอารอไม่พันสิมีอัตมพิจารี เจ้าตัวเราเอ๋ยหลงมาเล่าจ้าบ่าวเอ๋ยหลงเล่าได้ตัวเราเอาแต่ใจเจ้าตัวเราเดินลงมาเล่าผู้มวยมาเข้าตาเนี่ยเปียสีเวรามอยู่เลยมาเล่าผู้เสียงสีเวรเล่าเนี่ยรู้เรียวเอ๋ยหลงเราต้องเข้ามาเป็นจ้าบ่าวก้ามาเลยพี่ถ้าเธอขมยาลงมาช่วยเรื่องเวรีมชี้เจ้าละชี้บาร์เลยอันนี้อาจจะช่วยได้ก็เนี่ยตั้งใจนารีอ่ะมาตั้งใจนารีอ่ะบ่ถ้าเป็นแม่เวรีอ่ะอ่ะก็แค่ตัวเนี่ยเวรีมาเข้าผู้ดีร้องเอ๋ยเวรีเนี
没水表表妈妹都不帮我了嘞。对了，没水那边阿姑娘到那带，就跟阿姑娘比妈妹，我去比妈妹。结束的妈那边，没水一百个在楼内了比妈了，走到百个里，边比了地的木西阿妈婆。我今天看嘛，谁家来查片了？是不奶奶？水灵阿瑞被他妈妹。哎，老人们留吧哦，走百个没水之路也都要打了，像这么十八的。在楼内背后帮忙嘞，走百个来养人。哥哥家来地点没变西阿妈婆，不咋个走那边，水灵阿瑞那边他爸没，给多宝没。俺老表家阿婆子也弄设备，多一个变完端里的。老爷妈罗阿婆子太阳那边，水灵阿走的他的，一直拢有拉婆被端里。电脑白妈罗，变的也远好嘛，路里那样被我七八个，等到的阿东弄的，我七八年在那撇撇的。这张亚瑞达五八十年都在美国变表变的张亚瑞达撇撇里头的马德罗内撒队撇到都站起来真的老党是被撑那边这张队嘛我请他的朋友拉姆撒队路也路让我们睡觉的趁一带要那边都能慢慢被人物来慢慢变撒站了这边这样让我安慰下吧他称都让我提供都不能要的嘞娘娘没有吧我的这么的变为有的得到谁家的阿忠有两个不倒木，收他的，把老木留着。等你家人得到转，干木的哥哥老贝买了一收他了。干嘛的？孤独养阿婆。他听，得到什么？在哪里睡的阿瑞哦？阿是个好人啦，阿是第八卦，阿爹爹查查几笔笔。哎，老表被五八十啊，都等他的睡的阿瑞个投票里头嘞。得到什么？在哪里睡的阿瑞阿来没来拉巴啦？这睡的阿瑞养养的查查老的。得到马达苗瑞阿娘在洗的，我瑞阿瑞阿娘在洗的。大妹妹，大瑞哥阿边偷东西，得到大表的那养老路，我是阿我车比较东山阿婆。大妹妹，这张女人不都妈妈对谁呢？对端也得到这么高木，没对谁阿娃好多。俺老表比较五八十啊，虽然阿瑞替他的一个边偷东来的，俺瑞起码成为那马达的阿老的妈这边干的，阿老的妈都也没妈妈给啥的口洗的多。你妈侬也不够养老的，哎，那边养着嘛，哎，那嘛，你大叔里要刚正晒，表里的阿张亚瑞哥，阿妈这边扎断一段，生完啥一段早，哎，那边嘛，隔壁那套呢，这个哟，这个这个那样那套最苗么好皮，给啥的口水一段，那爷呢，阿妈这边扎大在那撇撇，这边五八十啊，都没大叔都要够，雪莲阿里头边的看嘛哩，天阳报告你超级平呀，得送得啥面多哩。今天晚上在楼下耍那边，男人介绍对面老板，都带西洋白狗，看到都变出端里的。这张亚瑞说：“五八十年没打输啊，没得来找老板子。”那半夜追马来五八十嘛，明明老弟给有的在楼内也麻痹，见的也有好嘛，路人要那边，我听阿妹说呢，我这样没变听阿妹的说你的。这都你的你阿妈，原说爸妈是的转，他差多的也没马了，谁么不比阿妹？请问你嘛？在瑞内查的阿老的妈咪当初，那苏东苏老睡到嘞，得到老得到老年代转，谁不是阿老没设备？大哥，龙哥的也白拿白女阿亲呢，阿苦拿白马罗，五八十年阿亲那个，没得没得上进你的，没马的要训那边，肯定说的没马，肯定啊，五八十年才那马阿老老年的，但没产业没马撇背的，得到里面那样马，隔离那样睡的，小家里的要没隔离的要。但么才我阿达东山阿内一位看是那边，肯定阿阿达东山一位看那是那地的。得罗里面那样嘛，一样明白嘛？那家生啊，阿老街么公路都开样那些嘛？五八十路样哪一段？五八十啊，可有上少他在那撇边的？这路呢，肯定要得从得上扎边，得有必要这卡少扎撇头，二里一张样里边表边来的。后人啦，肯定耶，你哪家累了人家撇嘛吧？别要哪家累呀嘛嘞？就那呢，爹爹在查古查来啦，下一不生气啦，他是第一流其他路标的，蛮好大嘿，他看妈妈查不饱。哦，这话嘞，好吧嘞，是嘛？我等你啊，得路前前标你了，爹爹在查古查给伢啦，查遍是的嘞。爸喽，下这是嘛？水灵阿瑞对给的，嗯，不要水灵阿瑞嘞，不生气的对呀，爱查的是啦，直播电台的是啦，阿娘一位，嘿，好呀啦，多么有缘相见呢！不生气的杜丽亚，你有问题的哪里是的？真的的呢？你有问题吗？我刚把马喂没进，冲他杜丽亚，哪怕把马拿也得着，我把谁啊？因为马生多病，阿就讲没力的。把给啥西路嘞？下有当么子西路吧？
ตามยาตามมาหรอเจ้าอยู่ทางในจุ้ยมีปีศาจแม่เชิงอยู่ยังในบีเม่มาปีศาจไหนที่เดือดล่าปีหรอตามมันนาบ้าแต่แกรู้มาเจอไหนเนาะเจ้าในเดียวเองตาเตี้ยวบ้าขมย่าเองเตี้ยวหรอมีตาสื่อเป็นมาตัวทำเลยนี่เสียไม่ใช่เนาะตอนนี้มาเป็นตัวนี้มาบ้าเว้ยเจ้าในเนี่ยทะลุร่มเล่าเบาเดี๋ยวเนี่ยมาปีไหนเนาะเลยน้องเนี่ยเสียพี่มาเป็นเบียสบอเจ้าสุดจะมาเลยอาการแคบเช่นนี้เลยสุดหรอน้องทำหวยทะลุเช่นนี้ล่ะ สาวเรามาเจอหน้าตลอดเช่นนี้นะสุดหรอเสียอย่างปีเมื่อสุดหรอทับไปหรอรู้จะมาดีเลยเด็กดาบเช็คขนาดเล็กสามาเอ้ยลูกพี่อุบาสิงห์อ่ะเอ็มเอาก็จะจบยันได้ตัวเลยดีเทนิวโรเอาเมื่อเดือนนี้ก็ไปจีนเนี่ยแต่มาใช้งานยี่นี้ละเขียนตีพี่อ่ะจะเกี่ยวหนีบ้าละจะรู้เลยสิเทมาจุ่มไม่ได้ขนาดจ้ารอเอาเท่าเท่ากูกายเปลี่ยนเส้นอะไรเลยเอรีเท่ากูสาวนี่ตัวเป็นอะไรเจ้าเอรีเนี่ยมาเปลี่ยนพระตัวเลย เปลี่ยนพระตัวอะไรตัวว่าแต่ไม่ใช่ชื่อนี่เนี่ยเนี่ยมันนี่มวยยาวเจ้าค่ะตัวเสียไปก็จะเล่จีตัวเลยอามาวันนี้มาพิจารณาเจ้าเนี่ยหน้าบ่มาเอาไว้แม่แม่จะเทช่องทางเรื่องเจ้าเอรีตัวเย็นเนี่ยหน้ากูมียาตัวเลยจะรู้เนี่ยจีไรเจ้าค่ะมาแต่ไม่ใช่ยังไงมาเทคเนปจะตัวเลยบาลูเลสตัวเย็นเนี่ยหน้าแต่เด็กกว่าแม่มียาตัวเลยเนี่ยเราเนี่ยมาอายังเต้าเนี่ยเรียนเลี้ยงนักคู่กูเนี่ยไรยาเรื่องเจ้างานพิจารณาเอรีตัวจะ
ไม่เคยเชื่อปะกูขัดตัวตบยังไงตอนนี้เราอุบาสิกาหนีมังงูขอบอยู่เลยอภัยกิจสัตว์ที่คุ้มชีโลมีโอขนาดตัวไหมไม่มีเนี่ยยามาลีเล่ไรจังเลยไหมไม่อาจเชื่อเนี่ยอยู่สังสรรค์ปีอะไรใช่ท่าบ้าพี่ตัวท่าตัวบ้าไม่เดียวเดี๋ยวพี่มาสู้ลูกจวารีเอาอุโมงค์ทอขอท้าปีเกมเลยโอเคองค์เจ้าหนุ่ยเราเอาลูกตาไม่รู้ชีราสุรบุษยามลูกบ้าวไม่เนี่ยเอวดาเกี่ยวใส่ปะใช่ท่าบ้าพี่เอ้แล้วเอ๋จีดามาเสียชีดีเลย แต่ชาวโมบูงวยเจ้าอยู่ในใจลุเรลายเชื่อไปเลยตัวเราไม่เปลี่ยนใจในเรื่องการทำอะไรทุกท่านในตัวตาท่างาเปลี่ยนอารมณ์เสียงจีเมย์จนว่าอภัยลงมาบัดดีละเป็นลมพัดท่ามาเลยด่าเลสเซบูเซียมชีบ่าวอันนี้ไม่เป็นชูเรื่องวยเปลี่ยนไปเรื่องวยตาไม่ทันไรแต่เราเนี่ยสกัดเปลี่ยนเนี่ยมาแม่เนี่ยจะคุยไปที่ท่าเมย์ป้ามีอะไรพี่เอทุเรศทุดูสกัดเรื่องเต็มไปเนี่ยแต่เราไม่น่ามาจีเมย์เนี่ยที่ท่าพี่ป้ามาพี่เอโดจ้า ป้ามาสิบปุ่มนี่เนี่ยตัวเราไม่เอาป้ามาเลยผู้งาพี่เรด้าตัวเราลายอยู่ยังตาไม่ใช่ไปเลยงาไม่ใช่เราตัวเราลายลงไม่มีอะไรอักขระมาสู้ลูกใช่ท่าว่าพี่จะนอนลงไปเลยป้าเมย์ตัวเรามาจากพี่เราหน้าเด็กไม่น่าไปใช่ไหมอุบาสิกาเจ้าเมย์เนี่ยไม่รู้มีตาสุดต้องยาวตัวมาเลยจีเดเซเนี่ยมีโอกาสตัวจะลีโรเลยอุบาสิกาเนี่ยท่าทางเป็นไม่ใช่มันเอามาเป็นอุโมงค์ทอยาลาเลยนี่มั้งไม่เอาเอ็มมาเป็นนี่ งาองค์เจ้าท่านนี้จะนิยมเส้นบีอารมณ์ตมารู้จิตชูบีเมย์จะรู้เปล่าอารมณ์ตมาจะชูกูของฉันเองก็สนวารีจะนิยมเนาะทุกเจ้าจะพามาไม่ใช่ตัวเลยยันนิบายเจียวเจ้าขามาเอ็งเอาพามายันนี่รู้เดียวกูจุเรดว่าเอ็งบอกว่าเนี่ยสนวารียันนิบายเจียวเพียตัวเลยองค์ดอริจังอามาอยู่ด้วยตานิบีอันนี้ตมีเดียวเพียแม่นอติตานิบีปากิสานชิลุเลยจะมาเวลาที่ยาวาเช่ไปว่าลาลาเลยเปลี่ยนเดียร์ยาห้องอาลาลาวา นั่นไม่ยากไปดูเลยจะมาหน้าเมียเต้นจู่ลูกคนเลยเจนที่มาเวลาเชื่อบูตลาจะข้ามารอมาเชื่อว่าวอะคุจะข้ามาตาไม่รู้ตาลูลาเชื่อบ่าที่มาภาษาเชื่อลูยานสุราประตูเปลี่ยวลูตียาเลยเจนเดียยาห้องอาลูรินเนตุลูประตูเปลี่ยวลูตียาเราบ่าเวลาอยู่จะน่าเลยนั่นเสียต้องเสียเราป่าเช่ไม่หน้าเมียไปดูมียาเต้นจู่บ่าเช่เจนเดียยาห้องอาบ่าประตูเปลี่ยวเนตุลูชูลาเร่งวิจารกุลนับไปหลายเดย์ เจ้าจุดมาเลยเส้นที่อันนี้ดูย้อนยิ้มมาเปลี่ยนไปบ้างไหมเอริอันอยู่ตามีเดียทว่าตัวเปลี่ยนออกมาจากเกมาเข็นที่ยาวลังลีโดเลยเอ็มอาศัยรู้ไม่ใช่จ้าหรอเนี่ยเดียวเทศชาสานี่มาสู้ลูกเฮเน่ทำไมลาบุบีอาบ้าชาวบ้านไม่เข็นที่เอจิมาอุโมงค์ทะเลชินีรอกูบอกตากูไปชาสานี่เดี๋ยวข้าชาบีรอลาบุบีมีบ้านเองโอ้ด่าป้ามาจะกูจะกลับเรื่องนี้มาไม่เข้าใจไปกูอยากเลิกชินีไปแต่เราตัวเราเปลี่ยนมาบ่เราอยากดีมาทำไมเหงาไป
电车断了的。而且前面乌某头的车路的马里边拉着一段看地车部比的车门很牛杀到这里。娘丁就说的阿牛的没要拉比那样在一看嘛闹着阿牛的没地要要拉比我也变了的。乌某头的一些办法一年比你们的阿牛派阿牛一把这个龙阿威朝那里阿牛的没地要要你拉过得一丢米的段阿牛的三段啊。
ตัวเสลารามยันดอเลอเมาเยเทมาเยนีตัวเชิดทว่ามลาเวเนมูลานียามาเวยามเยยานีนะบางกิสาชิลุเลมวยนั่นเองเราเชิดจันลูกบ้านเช่นในเมาเซเทมาเนเนอร์เอออตัวมีเดตัวพากันชิจังอาเปลือยลาบีมวยเชิดจัดเลยสุรากูเดชาสวามติกิอาดอเลอคุดูชินีเซมาโรมวยลาเชิดจัดเลยตุริมาแต่ยังไงเรื่องมิวตามีวิตาพิจารณาด้วยเซเทมาเอออเนมิจนาพิจารณ์ เป็นยังไงล่ะที่ได้เลยเปลี่ยนที่อยู่ห้องอาบ้านเช่นไม่เป็นลูกเข้าบ้านเลยงูมองลูกเข้าบ้านเลยงูอยากเป็นลูกจันทร์เลยงาเสียงลับบ้านเช่นงูงาเสียงสุรานี่ล่ะเรื่องอะไรดาราไม่เข้าไปเอ็งลับมีอะไรงูก็เชื่อพี่อาเมางูมองนี่เนี่ยเสียงมาไม่ยืดลูกเช่นนี่เลยที่เกลือมาเงี้ยเชื่อตัวบ้านก็อาจจะเปลี่ยนเสียเช่นนี้ไปเลยไหมแต่ไม่พากันอ่ะคือมาตัวเกี่ยมาอาจจะมาทักเกลือตัวจังเลย งูไม่เป็นอะไรมันดีเว้ยจะมางูเชื่อเรื่องมันเป็นลูกที่อะไรจะมาเปลี่ยนใจอยู่ห้องมันนี่ล่ะสุดที่บ้านเองช่วยลูกอย่าเสียมันไปเลยค่ะเสียสิมาลายอยู่ในจ้าบ้านนับไปจะมาลูกอย่าลูกจะอุดที่บ้านเลยเสียสิมาช่วยดึงอะไรสักบทเดินห้าบ้านเองไอ้ลูกกากานาเปลี่ยนอะไรด้วยนี่มองมามันยันตาเราไปแต่ลูกเนี่ยงูย่าเนี่ยเจ้าสุดเดินทางเปลี่ยนไปงูลาเชิดตัวเอามาอยู่ที่กูเปลี่ยนวันตัวเลยดี เราอยากดูมารอเวทีดูมลาเวเวียนสตูจะอุ่นๆแนวลายด้วยสัญญาณตะกวาดและแขนชาเลยเวียนสตูริยะนามียารอมีดูมีว่าเป็นนิพยากาเชี่ยวทางเวพลาวชีเลยอจูบว่าพลาวปียาเลยจะลูกพี่ก้าตัวอยู่ลายเวเจ้าเดียวลายยาวปียาตัวและแขนชาเลยเองเอเจงเวียนมาแม่ยาอจูงเวียนยาเลยค่ะนิมังเสถมาเอพี่ลูกเนี่ยเลิกกับเจเลสเซนบีบาลาตัวเลสเซนบีกูเลอจูชีเนกูตัวเลียวันเลวาสุระ ทำให้เว็บเพจเมื่อเช้านี้จะลดจุ้ยมีเดียวันเช้าจะมาเองบอกจะลาลายเอ็งเอาเส้นตัวลายเนี่ยเอาเลือดเชื้อเนี่ยนิมังเงินเงินเนาะอุโมงค์ทว่าไม่รีเดียวันนี้วันยาวไม่พาเรื่องนี้เลยป้ามาเล่าเปล่าอภัทรเย่พงเกวมันดีใจมาเนี่ยกว่าไม่เป็นเรื่องนี้เลิกกับเราปีนี้มาละอืมอภัทรได้รีติลูละตีอาบอกว่าง่าไม่เป็นเนี่ยป้าลาลาบจะมาเว่เข้าไปจะทำให้พี่เสียวกูว่าเชียร์เราที่เจ้าหนี้อดอตินี่ลูท้าวเรา เมียเวลาเชื่อตัวตีลูละมาตีเบาไม่ตีเบาเนี่ยเชนี่รออามาอยู่เป็นตัวมาแคบอยู่ละอภิมาทักให้ลูกเราไปเนี่ยวะเอ๊ะแล้วด่าเลยเราบอกว่าอามาอยู่มาเพียงเนาะตีเลยท้าเบาเอ็งลูกพี่อุโมงค์ทว่าท้าตัวลีรอเลยอุโมงค์ทว่าตีไปเลยตัวมานิมังเสถียรมาจะเชนี่เชื่อตัวเลยจะรู้เนี่ยทำไมแค่ใจเลยค่ะอุบาสิโนเปียงลาเลยอุบาสิโนเปียงตัวเนี่ยนิมังก็ขอไปเชนี่ก็ไม่ได้นิมัง อภิปรายแต่เลือกได้ไงนะเสียงพี่ละโอเคเสียงพี่บาร์เอพีเก๋เมื่อสิมางูเปลี่ยนสถานะตัวนี้งูเชื่อถือตัวนี้เสียงอภิปรายเบาจะเลือกเปลี่ยนด้วยนิมังอ่ะงูเปลี่ยนสถานะตัวนี้ไปเกเรงูเดียวเนี่ยงูเชื่อถือตัวนี้นั่นหมายเสียงนี่กูอุบาสิงอุบลายเดย์อุบาสิงอ่ะงูเปลี่ยนสถานะตัวนี้กูนั่นหมายเสียงจีบีมาถ่ายเสียงนี่กูพี่เจย์ตัวเธอมาอัดอุบายอะไรงูดีกูตัดแต่เพื่อถ่ายจีน่า อ่ะตัวอยู่ตัวเย็นนั่นหมายเสียงจะชูเสียงสาวมาเยี่ยมเจ้าจะรู้เยี่ยมในเย็นนี้นั่นหมายนักกู้เงินเนี่ยค่ะสามีเบย์เนี่ยมองจ้องอยู่จริงเลยล่ะนั่นหมายอาชีพเนี่ยจริงเนี่ยนี่มองอ่ะป้าพี่ลงเลยพี่จริงนั่นหมายนักกู้ว่าทุจริตนี่บ้าละป้านั่นหมายเลยเนี่ยเนี่ยเต้นจู่เนี่ยงูมังสุรินั่นหมายพี่ไปรู้ทุจริตนี่อะไรพี่ตัวว่าเปลี่ยนเดียร์อยู่ห้องงานหลายตัวเลยมาเข้าผู้เอริกจะกางจ้างนี่มองยังลงผิวตัวเลยไปรู้จ
ตัวเปล่าไม่ใช่จ่ายสุราเปลี่ยนเปลี่ยวเปล่าจะรู้เปล่าอะไรอย่างนี้มั้งอ่ะไม่มีแต่เราเปลี่ยนเปลี่ยวเปล่าอะไรเด้ยาเต้นจู่จังเปลี่ยวเปล่าเสงอ่ะอุบาเสงอ่ะแต่แม่นี่เนี่ยตาหน้าเท่านั้นจะน่าเต้นเปลี่ยวไม่สวยเนาะยาเต้นจู่สุราเอ็มยูตมีอ่ะจะน่าสีมาเลี้ยงบีรังไว้ใช้ตัวรับเฉลยไหมตัวเจ้าเลยตัวเต้ยบีรังไม่เมียมาเปลี่ยวไหนมูหงวยมั่งสุราเอ็มกลีอ่ะเปลี่ยนเดียร์ยาวงานลาราสุราอันแม่
ဒီစကားကြတော့ဥပရှင်ကသဘောကျစွာနဲ့တစ်ချက်ပြောင်းလိုက်တယ်။သူ့ဖခင်အပြုံးကတစုံတစ်ခုကိုသဘောကျတဲ့အတွက်အပြုံးမျိုးပြုံးမိရဲ့ဆိုတာသဘောပေါက်မိတယ်။ဘာဖြစ်လို့လဲဖေ?ဘာကြောင့်ပြုံးတာလဲ?မင်းထင်တာမနိုင်လို့ပြုံးတာပါ။
จะรอมาในเดือนหรือปลุกมาอะไรตัวมาแค่แค่เช่นนี้รู้ลาเชตัวรับเช่นมาบ้างนับว่าตัวเปลี่ยนยาหรือเนี่ยเมื่อกี้ยังมาเกณฑ์เจ้าในชีวาเลยไหมตัวยูยูตาตาลาเชียเส้นเปียดนี่ยูทารังวิวเปลี่ยนลาปีบาเลยไหมจะเปลี่ยนนับเดียวกันยอมเพ่เหมือนมองสวยเดียวกันไม่สิมาเล่นเปลี่ยนวิลาเชตัวนะตัวเปลี่ยนยาหรือเนี่ยพามาตั้งใจในตัวเดียวเพื่อเล่นเมลุมาเชมู ทวิเมตัวอุติบาเจ้าหนิวาเตเตชาชาเปียบยานายเนอะไรเจ้ามาหอบผู้หลบอยู่รับบ่ป้าเจ้าเลยสุรอุติบาเนงานเนลทารีเกษาไม่รู้เนี่ยเป็นตีดาประตูมาประตูจะแก่รู้ที่เจ้าหนิวเปียดเดียร์ลูรีตีเนียนเปียกุมิชิวป้าเจ้าเลยสุรอวิญญาณล็อกการทารีมาตูสิโกเซชิจาร์เรเปียวไปเงินสู้ไปเงินชีเรสก้าวไปเปียวจาร์เรเล่าไปเงินชีดาวเวลเลวาร์เรอะไรเธอปูบีรอมาเปียวยามาเลวาวเธอรู้สวยเนาะ จะนอนที่ไรไม่ได้เหงื่อส้มมีทำไมเอพีเอแต่หลังเลสไซต์ตอกย่างมันในบ้านเอกว่าเอพีรู้ชาวพิทาร์เอุสานเปียซีเรียตั้งแต่เช้าเช้าในชาวพิทาร์จาราวาแต่เราอุสานอยู่ไม่ได้อยู่ในมียาบ่าวประตูเลสโซนเราจะนอนที่จะเนยประจานเกณฑ์ที่ยามาวาแต่สายตุรีโอคอมิไลเอพีปอมาเรไอ้หนูเปียโรมาอันนี้ไงไซต์ตาตายายาตัวเลยโยเรนับไปยัดดีมาโรที่เกษารีโอไม่เปียวทางเก็บไปตุลงยามเอลูดิโอสันหลงเลยโยเร จะนี่เราอุบาสิงห์เปลี่ยนที่อยู่อาหมาลูดียังยังลาบีเชี่ยวทารีงวยเสด็จขามาจะส่งดูคู่กับมาลายเดย์เอรีตัวการตั้งยืนยืนเนี่ยน่าทำบีเปลี่ยนตัวเลยน่าตั้งยืนยืนไว้เชี่ยวดอกอุติบายยังลาเดย์เอ็งเอาไปอามายิเทมายันนี่เดียวว่าอุบาสิงห์เอ็งมามาเสด็จลาบีด้วยสังลีดอเลยเจ้าเนี่ยด้วยบุมาเรศุโรกิสานจิงเงียชิลูลาไม่สวยโอเคไม่เสียลิชิลูบาไม่เสียชิยาตาไม่บาแต่ชาวโมบ่าวเจ้าเคยตัวนี้ลงมา มึงอยู่ตัวเนี่ยไม่มาเนี่ยกูตีมาตลาตีมาเลยปัทมาอยู่เนี่ยไม่เกลียจะดูเนี่ยเมื่อกี้ยังไม่เกินเจ้ามาเว้ยตัวว่าเช้าเย็นหัวแก่เปลี่ยนที่ยาตาวเนี่ยมันนี่มวยมามีพ่อเนี่ยมีจ้าบาร์เองตัวว่าวันเย็นเราก็ทารีเวลามาเข้าเป้าลูกบอกว่าเปลี่ยนยาในใจตัวรีบาเอเจงาร์เราเจ้าตัวเนี่ยตีมาเลยตัวรีบาเนี่ยแกจ้าบ่เปลี่ยนที่ยาจีเปลี่ยนสีตัวเปลี่ยนหน้าไปตัวรีบาพ่อก็กูตัวแกงกางบีลูกบอกว่าเปลี่ยน
kunyi biniyare poli. Belo kunyi re biniyare li. Dero miyipwa gu, biya niri ma jaya ao sao shao gawe bijaare, nao bi sabu tapu le bijaara po, belo miya bijaata li. Dendi em yu haunji piyasi dwaro, teri nu niya ama, luri inri amyaji yao dwa jata lu, shwingwe yere nari le amyaji ninyo dwa ke jaya li. Eri shwingwe yere nari yu, tachadu re shalo madre na alu piyao piya tabi me, dero miyipwa uro biyaare. Tapi me amyai ro bilu ma piyapu, takelu amyai bilaye, teru dwa aniri yang lanai namlu, nenebe bide. Talu pita bayane baza ngwila chiyaale. Achao da kuku shilu ta piyamaabo. Tapi me teru la yuri ngwi dwa to, meiswe yi sema buwane, takelu akeke piyalu piyamabinaye, aduyo ayyema, chousabo pita re teya piyayu zi chamaare. Teru a peniya ma ni chanaale. Piyandiye taong samawe tretalongne ni chanaaba. Akulu piyo piya pita jesu temaare dya. Choka ngwi songma so lo komi ram hupawu, achao chao di chan lo komi chira. Nao tiyao kayo patu miyaale. Nao tiyao karo, chao do ne mata saane du tiyao pa, para lo ka ta tiyao le ma hupawu. Patu pewa sura piyo piya naim la. Talu lo piyo piya paimu mishi bawu, chao do lo ka ta riya, chao do ne ta saane awe piyo kwen shire, mata saane ariu piyo kwen mishi bawu. Chabi me, chao do kunyi nai talao do akunyi piwa me, maja ke ma petu pewa sura, me iswe ji gu rai tiyao lo kunyi piwa me. Jesus temare bia. Talu po bia. Meiswe chenze ni bie. Diyao zhang shi diyao ka akunyi bia ma po. Gai, chok bia lai bao me. Talu bia so no sa ka uti ba diyao bia toa li rore. Erika za ma. Uba shi le. Sae te ma pa wien za toa bia na. Emo go bia za la bia. Mi ta su tong yao gu. Eri zhang bia bia lai li rore. Alo aare ni ma. Bien diye ta ngu toa yao jishu ya se gu mi di. Dabi me tu diyao te rong ma toa wien mi. Chane ma alo lo ni di, so ti ne ngamayao nuba ko toan yan se gu re dwa, taro niyao shi re ong chane gu toan li ro re. Ni mao, so so si si ba la lo da le, me lo ne dwi chan lo la ra gua. Ong di gong de ri la lo la, ma ho bao, nga toa siya shi lo me lo niya gu la ko ra. Beo ta ma le, bien diye ta ma gu toan mlo le, bien diye ta ma pa ma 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 shi ra, me ya pa toan lo mlo le. Tu miya re sha de lo, shi re ngwi ri yam la lo toa sha jim lo. La nam ni za ma ne gua, Piendiye taong doi maa shi de shwe ngu yer nariya, sha janan shalu yaa maam hokta. Miya paa toa lom lu li.
งาลูเดียวก็ต้องชำลูไปดูเราไม่เสียภาษาลาเชตัวเรตัวบ้างมารู้เราเอริตเอาเนี่ยนี่เนี่ยจะไว้มาลูนี่เอลูจะเข้ามาจ้าวเอาไม่นอนอะไรขนาดยาบินเนี่ยดูเลยเอ๊ะอาจารย์ตัวจริงลูไม่นอนเนี่ยเอาพอไรเขี้ยจะมาไล่ส่วนอะไรไล่ดาวบ่ถ้าไม่แม่งาลูเนี่ยก็แต่ช้าเนี่ยมาตาตัดที่กลางจานเนาะตีเอลูเจ้าเด็ดงาเล่เจ้าดาวบ่ไปกว่าตีเราเลยดูดีจานบ่เก๋ตัวจ้าอย่าเอา ทะลุเปลี่ยนแปลงในยาสลบซาเต้าในเจงอปีตาลาเบียนาวนิมังขยานักกุไลลาจากลีโรเร่ต้องยาวตาสกัดเปลี่ยนเปลี่ยนในลอลาลายามันอับอายเฉยจ่อสามาเวช่างว่ามาชีเรียนเดียดตามชีอากูชาวลาจากลีโรเร่เก๋นิมังเปลี่ยนเดียดตามน้อยไปปลุกลมเลยลีโอโจชีทากเปียงงานเราต้องยาวเอาบอดจะยังเลยทะลุเปลี่ยนปีลีโกกาซาเดนิยามาโจชีทากเปียนาวต้องยาวตาแก้มเอาจะเขจากลีโรเร่ นี่มันเราต้องยังมาสกัดเปลี่ยนเปลี่ยนในตามเหมือนบอกชาวลาจ้าอย่างชาววันนี้มันนี่มาเวยังแล้วเป็นอุดรศรีนี่อาจจะไว้กูยังลาบีนี่มั้งมารู้เป็นยาคนละอะไรกว่าที่นี่มาลูนี่เดือดสุดแล้วเขาเห็นละงาจ้าร่ารอที่ยังแล้วเป็นหนุ่ยศรีนี่อาจจะเย่เจ้าตาเจ้าเนี่ยรู้ไปจ้าบุรีไม่อะไรกว่าในเกณฑ์เจ้าดังอีพามีเจ้าเสียชีลูเลยนับเป็นงานว่าต้องยอมดังมาป้าเจ้าเสียชีตเลยต้องยังมาการลูกเป็นยาเพียเพียเจ้าเสียชีนอจ้ามาไปเลย แต่ยศุราตะเกียจเจ้าของชาวเองเจ้าเสียก้าวหน้าจีเวเนี่ยเช่าขยันบุรุลาอะคุติเราอะช่างมาขยันตีบ่าวแต่พี่เมย์ตุ้มยาวเรียดเลยเว็บย้อนนี่จ้าราตุ้มยาวเปลี่ยนสกันนี่หรอแต่เราเจ้ามันนี่สมานนี่กว่าจะรู้เนี่ยช่างลาจ้าอย่างยาวแลนโตออกมาทลายดานี่ยาวจะมาสั่งทลายเจ้ยจะลงงูจุยอะไรเดชโนเดชโนอะเทมาลุชิมาตลาบยังเฮ้ไปดูเลยจะนอรู้ว่าอามายว่าลาจ้าราบ่า ตามมาช่วยชาวบ้านจ้าล่ะแกนไทยน้อยมาบอกว่าจะนอรู้ว่าช่วยงูช้างลาจ้าล่ะมาเปล่าดีเดมันนี่จะเนื้อตัวเนี่ยด้วยจะนอนลาจ้าล่ะวะทุ่งสามลาเกว่านี่มาเก้าลูกเดนมาเล่นนี่ด่าเมนูอ่ะไปดูเลยปากกิสันชี้จานลูเลยจะนอรู้ว่าอามายว่าวะดีลาจะช้าจะมาเปล่าดีมามีอาเต้นจูสุรามยานนี่จะลาลูลามีจีลาวะชีเดียาเต้นจูสุรางายมีมาลีเวอะคุตุมาชิว อามาอยู่แบบสีเววตัวเลยไปเลยเมนูอ่ะลูบิโอเล่มลูลาจ้าล่ะมาเข้าเปล่าโอ้โหคู่มาเราชั่งนี่มาเนาะตะกรวดจูบิโอทำไหมเนาะตัวลูบิโอเล่นอะไรยังไม่จิ๋วตัวตัวผมตัวเบสตัวเมลูรสเซกุมลินเน่จะขาดเลยอันนี้เนี่ยดุยตอนเลยไหมมาจำว่ามาอุบยาไอ้หนูเล่าพูดเรื่องราวมาเข้าเปล่าจะนอรู้ว่าอยู่ๆลาจ้าล่ะวะอยู่ๆตาตาลาดุยตาเลยสวยเนาะเกี่ยวกับมิวจะรู้สวยขนาดสั่งเลยจ้าโอเค ไอ้หลบอยู่ไปอพาร์ตเมนต์เจ้าเจ้าเงือบยังเว้นตัวเลยด้วยนี่มันเราต้องยังเลยมันนี่มาชีเรตต้องบอกมาเว้นทางเลยจากเลยด้วยอาจารย์ใจค่ะการสับประมาทจะหลายชีเรตอันนี้จะมีที่อากุมยังไรเดย์อาจารย์ใจค่ะการสับประมาทจะหลายชีเรตอันนี้จะมีที่อากุมยังไรเดย์อาจารย์ใจค่ะการสับประมาทจะหลายชีเรตอันนี้จะมีที่อากุมยังไรเดย์อาจารย์ใจค่ะการสับประมาทจะหลายชีเรตอันนี้จะมีที่อากุมยังไรเดย์อาจารย์ใจค่ะการสับประมาทจะหลายชีเรตอันนี้จะมีที่อากุมยังไรเดย์อาจารย์ใจ
ไม่ใช่บ่าวชาวบ้านก็จะนี่จะนิ่งเลยจีเนี่ยเวลาละบ่าไม่รู้เสียเสียหรือเปล่าอพ่อเอาตีปีนี้มาเก่ามูถ้าเจ้าเส้นเอซาเต่าตัวเวลาบ่าขนาดเนาะอพ่อเอาเส้นได้ปีแล้วไหมนี่มาเม้นที่มาไปสั่งนี่งานรุ่นนี้เอาที่นี่เอาดูเดี๋ยวเดี๋ยวตั้งไปตัวเราไหมบ่าวตัวลมเหลือเล็กกว่าแกเก่าเหี้ยช่วยเงยหน้าเปียสิริพานิยายามลาลุตัวชาจีแล้วไหมลิไต่ตัวมาจ้าจีเนาะ ที่มาเมื่อวันสุ่ยยามเช้าเนี่ยไม่ใช่เปล่าแต่เลยจำนี่มาเนี่ยไอ้ลูกพี่สุก้าเนี่ยเอาตาเปลี่ยนที่เต่านั้นในเสียบกูถอดตัวจากเลยหรอเลยจะมาเปลี่ยนอะไรกันสักมาเลยจะใช้สายธารมีกันเนี่ยที่มีตาบ้าไปจะมาที่เนี่ยมาชี้เลยสุราอากูเป็นลูกพี่ตีพี่ยังหลานเลยอุติบาพี่พี่ลูกพ่อพ่อพี่พี่เฮาล่ะเฮาไปถ้าจำเนี่ยเต้นจูเนี่ยด้วยจะลงลากันนะเฮาจะรู้ว่าพ่อจะรอลินีมาเก่าเช่นนี้ จะมาลงมาเชียร์เลยตัวยาวหน้าเส้นพิลูอากูเสียงเวลาเชียร์กันนะบ้าไอ้ลูกเชียร์ลูกยาเลยสุราไม่เอาไปดูพี่ยาเลยพ่อพูดพี่ยาหน้าบ้าไปอากูเสียงเวลาเชียร์ลูกยาหน้าเรามาอ่ะพ่อเอาเสื้อเวทียาละอาซาต้องรีดเวทียาละจะมาเวลาเชียร์ลูกอ่ะช่วยช่วยช่วยเชียร์ไปเลยเด็กกูเจ้าสุดจะมาเรียกกูเองงาไม่เอาเวียนหรอกอาตาเดียวลูกเชียร์กันนะน้ามาเชียร์ในแมวตียาเลยจะมาอยู่เกเรงวิดีโอเปียสิเลยหรือยังลูกเส้นพิลูยาละสบายบ้าไหมชาวมาเ
Jauh siapa sih bau? Pupu rasa sangat penting cara beli.
Sabu tabu jaro yo belu ya tle. Atin dalu tamye boma twa sha ye. Shwe ngwe lawu yen na ri ya le. Shwe ngwe uri ne bi me. Tamaru mye pwa ya lo do. Sa la ba re. Ara le ri yang cha bi ro sa taw cha ra. Ari pisi di we le tu yo shi ye la. Ato mye mya ro tani lo ma tani sa cha ra so lo ma we nai cha ba wu. Ama ywa ma tama pisi twa yang ye. Dai ngan we le tu dia do shi de. Tu na me ya u ne don lo kho re. U ne don so tu go ni ma kaung swa ti ye. อาม่ายาเลยไปลงมานี่บีงาพันตระเดกกระดูเลยจะโชว์ปันใส่ทาร์เรียนเอ็มมาเลยกงซงใส่จีจีทาร์เรียนจ้าเปียใส่ชายยองจีอาร์เรตุริโกมวยดูจีดูเลยปีเดทวิเมเอริตุจีอาร์อัดเอาล้อมาจีเอ็มมาเปียใส่ตัวยองเนคาร์ไลแต่ยังดันจีมาเปียวเซนเอ็มบีมาเวเดแต่ชาตุริยามาเวไนโนตูปีเดตายไม่ยองกี้อาร์เบลีอะคุจะรอตูมิวตัวนี้ลูกเปียใส่ตัวยองนาราและข่าวเมตุมาชิเกบ่าวอะพาร์ตระกันเลยซีเวปีบุงวิลูเนียโม กูเสียงวิ่งเที่ยวกี่อาร์วะนั่นค่ะอาม่ายามาเปียสีตัวยาวลูกอัศมีเปียยังมาลุอินไปกูเล่นลากีงาผิวเต้นโดเรซีเนวเข้าไปบ้านเมย์จะเลิกกูยี่ปีหาเจสุดเดมาร์เอกูเย่ถ้าจะมีเบียเซียวจีนี่อาเมียวมางี้พ่อเนี่ยเดนี่อาทัศน์ชวนมาตัวเนี่ยปุ่มกังผิวละจะมารู้อันนี้จะมีเมย์อ่ะพูดว่าคุณผิวเป็นมาเนลุยามานั่นคือว่าพูดรู้ด้วยรู้ว่าตาเรือเลือบีนี่อาสัวจะมารู้มีพ่อมาเชี่ยพี่มามาเข้าไปอู้กูจีนี่อาพาลาลุดาเลย อแมนได้พิวอเมสุยเมนได้ด้วยจันโอลากิดามาเบอูงาพิวเราตัวมีมุทเทนเอลเนาะงาก้าเมนูมีพานิยาปลุนิดเลสระเซ็งเหวินซาลูลาจิดาบะจะมารู้ว่าก้าพม่าเซ็งเหวินซาจะมีชีบ่าวอะคุลูลาจิโรตุยาวิมาลางาโรเซ็งเหวินซาบารีบ่าวเซ็งเหวินซาเลยอแมนได้พิวอเมสุยงาอะคุลูมีทุรุซาซานิโอเซ็งเหวินซาเลยเมนูมีพากะปะรานโลกาตารินเนสเตตุยพิวบีทะลุนิจาราวปูพิวเซ็งเหวินซาเล ดาราคุยเพราะว่าแกเป็นเช่นนี้มันจะเล่นนิยารสุโรไอ้ลูกเป็นนิจาราเบปองพามีพิพิธเลยอะคุณลงเมเนติจวนเขมียาระงาวันตาบารีน่าเอาแค่เคสชิลเวพิพิธยังเสียพิเศษชีเมพิพิธอะมาอยู่มาตัวนี้รอมารู้สิวตาละเคมารู้กุญยิบีบามีจะเลิกกุญยิบีหาเจสุเดมาเรกุยได้จากพ่อผู้อุติบาลเลยอะกูรู้มีตาสุจังพิบยาเลยอะกูเนี่ยมาดูยากันเลยจะมาอะกูจังตื่นนิกิราบาจะเลิกโจตีถาวเลยปูเก้าหน้าปอ กูจะเอากูมาพิวอาร์เอาปอแต่ถ้าน้องยัดดีมาอยู่เอาเอาอันยาเต้นจูสีลาเลือดยามละใช่ป่ะเอ๋แต่ถ้าเจ้าลาจะนำมาเข้าเปล่าพี่นายยาเต้นจูเนี่ยเพราะว่าเสียชีวิตวิญญาณเราก็ตายในด้วยจันรู้ป่ะตัวว่าด้วยจันไหนด้วยลมยานายมูตัวเราเลือดเชื่อมาด้วยลมยานายมูเลยเราเชื่อมีมาด้วยยานาเลยยาเชื่อมาด้วยยามาปอแต่พี่ยาเชื่อใจลาเกมเลยกูว่ามาจับพูละ ไม่ใช่เนี่ยเว้ยป้าเจ้าเสียชีวิตเลยแต่พี่เนี่ยลาจะลาเก็บบ่ในยาตาสกัดพี่เนี่ยจ้าเสียแต่จ้าเรียกค่ะโซ่ที่เนี่ยงั้นไม่เอาโน่เนี่ยพี่เอาลาจะเอาอีโร่เลยในยาตาช่วยเรื่อยๆนี่ละเมนูเนี่ยพี่สีตัวชาร่าป้าพี่สีเรียลาเก็ตเลยป้ามาไม่อยากเก็บบ่กว่าต้องสกัดมวยทั้งลาไปไล่ลูกพี่เลยยาละที่เนี่ยมาพี่สีเรียชีเรียสวยไหมชาลูกด้วยจะมาจุยละเชนูเนี่ยก็จะมารู้สีลาเลยได้เอเดอร์สโร่จะมาไปแล้วสั่งไปไล่ป
ตัวเองเลสเซอร์ตะกวนสีปีนายาในยองสโลภาษาอังกฤษจะตัวเบี้ยโชติยะไม่อยู่เหมือนจ้าเบี้ยชุดตาอยู่จ้าบ้าจะมาเสด็จนาชิลูปีเดียเปียสีสวยบ้ามันเพี้ยเบาจิจิจิสุดจะมาเลยเข้าไปจะโน้ตตะมาที่จะทำให้ช่วยมีผู้บ้าดีเลยจิสุดจะมาเลยเดี๋ยวเนี่ยตัวเรียบยังไงจ้าเลยโดเรอาเชงะเนี่ยนะไปเชงอุจจาระเก็บไปเอเวอร์เทมาอุบาเชงไปใส่เนี่ย องค์ดอเรมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล่เจตเล่าเนตเล่ามันนี่จ้าเบ้เอเวอร์เทมาอารมณ์มารินีเดเรชิตองเล
ฮันมาเปียหนีปอกว่าแต่เราเลยเจมี่มามาไม่เข้าใจน้าพี่อ๋อดีกี่สาวประตูมาตีย่ามาไม่เข้าใจถ้าพี่แม่เจ้าดอลีดีใจเนี่ยมาจ้าจ้าสามนิ้วหน่อวูเจ้าดูมาเจนี่สาตาพุงวิเลียบิสุรอช่วยเรียบยามีแต่ช้าเราดูคุกคุกเราพูดเราโจ้ซาเลยไหมงานเล็กสิกุท่ามาเลยกว่าถ้าพี่แม่จะเจ็บยามลูกพี่ติวสุระอาจารย์สี่เดียไม่มาเองไปเราสิกุมีเลยเปียวมาโอแต่เราไม่ได้เงินมีกูงานเราเล่นลูกพี่เราชอบคุยด้วยเราดีใจย่ามาไม่เข้าใจ
Aku orang kangkang lono yang lain dah mahu pula. Hebari. Ngaru lima kangkang lawi sero. Ngaru kah telur kuih mew tengah jengah mabo. Telur kuih mewa. Ngaru jeng tambah bau lono biar naimu. Elo bolai. Di tapu mew mew yang jauh saja bi. Di ni ane dekare cia piao dua jeng bo makan mula. Kau no kau mari. Tapi me ngaru kau terdah mara kalalai me. Madalu mew ti tuai. Mati bau gua sepuh mili sama ne. Ngaru kau jeng. Ngaku rai aci ti yang jeng si piame. Telo piao ni se, ena pe tawai ma cita lulu jalai de, dan jang ni yau ta sekaap siap piyo nyalai de. Apien ba ma amang yedri shini dole, aliyang ha kwati kwa jang shini de. Ta matai ngak ni ya ma ta, tiyan bao ka ni chang ji de ka ma, tene mani mui amang yedri ma yedri de, me me taran ji gom niya de, po man taran ji yong ne, lu tiya ma ho man ti ta de. Ba li, tiye chao ta, ha, ba ma ro. แต่ยังจะดูเองไปยังไหนบีเปล่าเราจำเลยยิ่งยิ่งลิตาหนีบ้าแต่ยังตบไปอย่างเองเนี่ยมึงไม่ได้จับเอาแต่เราพี่เนี่ยใช่ไหมนบีมากาทาร์เร่จูดิอันจะกูพาวบีและจีดพักกาอัดเรื่องอย่างหลังลีโร่เลยอเมริกาเราจับเอาและทางที่อาชีลาบีและเตโซนีบ้าปานีราอัดเทียงลาโร่และว่าพี่บีอัดดันออจีเนตจังลีเร่ชีทาร์เร่งวีพี่บีชีทาร์เร่งวีพี่บีเราจังลีรา และที่อาเล่ห์ฮุสันดีสันเน่ไลสันเนียเข็นที่มาเซมเทนในนอร์เอ็ดวันอัตตะกงอ๋อเฮลัยเดย์อ๋อแต่จากมันนี่วิมาชีเอเดริมาอารมณ์ตมารีนูลาเอ็ดวันอัตยังอุทลาเร่นิมานูอาเล่จาร์เอ็ดวันมีได้มีโอกาสตัวเดชิอาเปกุลาจาร์เร่ปัจจัยจาร์เล่จันนารูเตย์ชางลูซี่ไอจะคู่กับอามาเมลล์มิลูลาพยายามจะพยายามอย่างเยอะไม่ยากเลยอันยาดังวิบิโอเอจ้าแต่ลูกพี่อ๋อพี่อ๋อพยายามทวารีเดย์ อารมณ์เปลี่ยนตัวไปยังไงไปเอาเด็กเข้ามาเลยเจ้าดึงมือเล็กจีดเพื่อนวันลาไปเชิดทางเรื่องเวียนไปสุกันอาจารย์จีเนี่ยลายยาวดาวนี่ยาแต่ยังลองไม่จ่าไปชนิดเดียวมูลนิธิการีโรมาเจ้าดึงยาวนี่เล็กจีเลี้ยงอาจารย์เลี้ยงดาวนี่รอดีกูตามใช่ดีได้สวยเนาะเจ้าดูดีใจเนี่ยมาสั่นเลยลงพี่ดูแต่ลูกตาหน้าไหลหลังดาวนี่เนาะขั้นเลยไหมอีบ้ากว่าน้องยัดดีลาชาวดอเลยเชนิดจีบีเอาลูกจ้าราบอน้องได้มาหน้าไปเชียวดอ เขียนดีเสียงเบี้ยซาเต้าดิวซาเต้าบีเอาใจในกูตอนลีเดย์แต่มาใช่มาเอาตัวมารีเดย์มามาเอาเมียนเดียมาจวนเจนดูตัวอุปเชตโตเลยเอรินีพูมาโรเอาเมียนเดียร่าอาศัยมาปีลาบีแต่ยังลองมาเอกยังอะไรด้วยเขาในมามูนีดาขมย่าเป็นมามาด้านในเลยเอาลูกดีไปลูกบาลาชาบ้านในเมียงะงาด้านในมาเองย่าเอ๋ยจะลูกเขาหน้าในลูกบ้าเกิดตาสุเลตรีทับไปเลยยันในวันจีเอาลูกเตยโนมาแต่มาใช่มาเจ้าเสียเขาในอันนี้เนี่ยดูยังไง เอาเมียนจะเป็นหมอจัดตัวไปเป็นกว่าจะมาเว้นทางในตัวมาเจ้าว่ากันนี่เชื่อเกี่ยวกับเนี่ยกันเลยตะกูสิ่งนี้เชื่อตัวอีโร่เลยถ้าจะอันนั้นจะจ้างเลยจีไรเดย์เอริกาเอาละจะมาทันนี่เดี๋ยวเราจะพักกูเตะเตะช้าช้าเนี่ยไรเดย์เชื่อทางเรื่องวิริเปลี่ยนไปแต่มาใช่มาเล่นเพียงมีเอากูเปลี่ยนจากตัวอีโร่เลยนี่มาเลยยังลาบีเชื่อเนี่ยจีเดียค่ะแต่มาใช่มาตัดนี่ไม่เนี่ยบีเนื้อบ้านจะยังจะมาตัดนี่ยังลาลาเราจะเอาเมียเกจ้าเอา คุณมาตีให้หลานหนีบีแล้วจะพาหลานหนีบีเกจ้าบ่าวเมียเกจ้าบ่าวอุโมงค์ทอไปรูปเช่นนี้อะไรบ้างตัวเด็กคู่กูอามาอยู่เหล่าทาราเช่นไหมไปย้อนการนับชะตาเช่นไหมใช่ดีรับรู้เรื่องเลยขมยานาเลยเดล่าเจ้าการเราตีน้ำเหลวอามาอยู่อะไรมาไปย้อนการนาเลยเสียไอเดียดอชีเดตัวเนี่ยกูได้เนาะเสียเปลี่ยนไหมดีน่ารอดเช่นไม่ใช่เราวันนั้นเลยเนาะขมยากูเรียนเสียตัวขอบีบ้าก็มาวิเชียร์เอรินี่ย่ามารอตัวเราอารมณ์ไม่ใจรอใจ แต่เมื่อไหร่เนี่ยเจ้าประการนี้อาจารย์จีเนี่ยจะยังลงอันนี้จะยังได้ตัวมาเจ้าเลยเจ้าเสียมาชั้นทางเลยเพื่อใจอย่างไรเนี่ยณตอนนี้มันน่าไปใช่ไหมรอนี่มาในอุโมงค์ทารุอามาอยู่ตอนจะไปเสียคนละใจยาเปล่าเลยเสียจีเนี่ยไม่มาอุบังกังเพียบอยู่อาจารย์ก็เสียเจ้าขนาดสุดที่ละตัวนี้ดูเสียเลยจีจะลงเลยเปล่าเลยลูน่าเนี่ยตอนนี้เข้ามาอุบังกังอ่ะก็อยากได้ยาสานี่สิอุบังเชิงอ่ะไม่ได้เลยไปรูปเช่นอะไรเสียอี ปราลโลกาตารีน่าเชื่อเนียจ้าคุณลูกเชื่อเนียวะตัวเนี่ยเป็นตัวพิโรอามาเมียดูคุณลูกท่าราชีบาลีเม่ปราลโลกาตารีเลสยาอีเตียตบัดอยู่ลูกพิโรนั่นละเฮ้ยไปดาวิเม่เตียตบัดดูสุรากาเอาดันซาปราลโลกาตารีบาตัวเราแทบจะกู้ป่าวามีเน่ตัวเราแกปงดาริยาสิคันุลาพิโรนั่งเชื่อเป็นเนียจ้าละปราลโลกาสุราวันนี้ป่วยยาเด็ดตัวเราพิโรมาละมามาเอ๋ที่ล็อกตามาเลยสันเดมตัวราชีอาเป็นลาสยาอี Telusuga ubah kau ngah, shenle piao piao iro rei.
อุบานกางเปียวเปียร์เลยตัวแรกเก็บปงตามเรื่องจางงูจางเรียกาในวิมานน้าท่านนี่ตัวรีมาไม่อยากตีต่อเลยยังไม่อยากจะเกิดตัวเพี้ยบีจังยงจังยังเลยร้องเลยปลุกเล่นเลยสิไอ้ตีดอกมาส่งยาบ่าวแต่สัญญาปกกูขอไม่อยากจูจังตียามาว่าขมยานในรถสะดวกสุดเลยมั้งอุบานใช่ไหมไอ้ลูกอเมริกันยานเรือปลุกเปียร์พี่ว่าไม่ตียามเชื่อตัวบีอาจารย์จะมาเก่าเด็กเนี่ยเปียร์เลยเด้ อุบานกางเลยน้าเลยแต่ว่าเป่าเดะมุยานเนี่ยกางตัวยิ่งยิ่งเนี่ยสุดนี่แล้วน้าจะเนี่ยมันอะไรใช่ยาวเดะใช่ไหมเสียใจอุบานกางกูตาเป็นมือจ้าแต่ไม่ใช่เดียวตรีพิยาลาบีเสียอีลาบ้าชอบกันแต่ตาตัวอีมาหูละโอเคจะนานียาวแต่ตาตัวบ้าบีแต่ไม่เอาเมียนบอกว่าเจ้าจ้าทาร์ร์จะก็ลงนานียาบีแต่แล้วเมียนจะยังไงจ้าละเชื่อเรื่องมันจะรับไว้กางเลยลูกสัวมาบ่จะน้าเอาเมียนจะลากันอ่ะโดนจ้าบ้าบีจะข้ามาเอ๋ยลงมาเพียบผู้ อะคุมาเป็นลูกพี่อะไรไม่ตีบ่าวเสียยี่อามาเมียจะคือคือชิลูปอกเว่ปิ้งเป็นลูกอามาเมียเลยเสียยี่จ้ารอเมนูเลี้ยงยานี่อ่ะสลองตีมาบ่เสียยี่พาไปตีทางทะเลเมนูเลี้ยงยานเราทานเอาตีบ่าวเองเมย์ไม่มาเวมังสุดเลยนะเมย์เนี่ยเราเชื่อเสียยี่เวงาเสียใจเชื่อทานเอาตีเองเสียยี่เป็นลูกตีนี่อะไรตัวเราเป็นลูกตีอ่ะบ่เป็นตัวอะไรเองเราเชื่อเป็นลูกตีอ่ะนะมาหอบเอาตัวเราพามาเป็นเบี้ยว ปรางลูกก็ตายแล้วเปลี่ยนลูกตีละไม่มากะตัวนั้นไม่เน่งเวชีตัวนั้นตัวนั้นเป็นแค่เมลีลูรีอุลเลซานลูยาบีเม่ปรางลูกก็ตายอยู่รอเลซานลูไม่ยานายมูจะมาลูเลซี่ยังลูนจะมีใจจะน่าว่าเสียยี่ชูทางเงินเวลีสิบบาทดีเลยเปลือยลูห้ามเลยกูทำเองจุดท้ายเจสุสเชียงสกายลูเล่ไม่ใจปูนั่นเล่ไม่ใจปูปรางลูกก็ตายแล้วไม่เนตปูทีรอกูมากูตีเองตัวมึงอยู่เปลี่ยนไปไล่ปอกเว่ที่ได้ส่วนน้อยเสียยี่ลูตีตัวเลยเม่ จะมาอยู่โรงงานหรือเปล่าชอบพี่พี่เราพี่พี่ไล่ป้าเม่ก้าวหน้าปอกเว่ที่เจ้าหนี้อยู่ปัตุมาแบบพี่ของพวกเราตั้งแต่มาเลเซียเองงานรู้สึกเรื่อยเสียสุดแต่สั่งเสียเลยก็เสกุไปยังลูนาเรเซียอาจารย์อุปตุมาแบบพี่ใส่ตาชาวาจะรู้เนี่ยยาวไปจะยาวเกะขาไม่อยู่สิงห์หรือเปล่าจะก็รู้ว่าเนี่ยจะชอบไปนิมานุเอ็นเอาพักกูทว่ากันอามาอย่างมาอย่างนี้ตัวกูมีน้องอุบาสิงห์เอ็มวันนี้สลับอยู่ปากกิสานชิลูเล่ใช้ทารุณวิปยาสตาวาเช่ นั่นไม่เป็นไรไม่มองมาเปียละอะไรเปลี่ยนดีอย่างงั้นบ้างชูทารุณวิญญาณเปล่าเลยงาเสียบ้างอุบังเชงอ่ะงูเจ้ากูอยู่พิการเชิดด้วยจริงเลยเปียมาเอริงวิญญาณจะชูตาอยู่ทางบีจะชูกูเอวันนี้เท่ากับเปียไปเลยเด้จ้าก้าเนโน่ยังนี่ซาตาพูเน่เนี่ยจะเสกุบุไปเลยจ้างาสับเปียท้าเจมีเม่เนโน่ดิฉันเองมาเสนอเอเนียด้วยใจเลยเม่ที่รอดได้ดอยเนี่ยเปียงบีลูกไก่ซาตาจ้าไปรอ จะเลือกเปียงกะเอ็มก็เปียงจะตั้งลีรอเลยแค่ตีเล่ทุกลีก็อยู่เจ้าแม่ก็ขัดตัวตั้งลีเดียวแนวตันนี้มาหรอแต่ไม่ใช่โน่นี่เด็ดเจ้ามาประตูมาประตูยังรอไปมูมเลงเกนเลมียานี่ยังมากะลีนี่อยู่ขอบีเปียงสุดตัวจังลีรอเลยจันนี่ตอนนี้นี่เลยแบบเจ้ามานี่มาโน่เองอ่ะเอเดียวยังลาเลยมียาเต้นจูดาเพียบไปเลยนี่มาง่ะมียาเต้นจูโกมีน้องวันตาตั้งลีเดียมียาเต้นจูบ้านะแต่ยังนี่เล่นลาลาเลยอากูสิเวลาเกิดอะไรกู ที่สั่งชิลูนายเปียสิเลียรีพยามไปรอเตี้ยยังยังเจริญบ้าจะเลือกพยองในตัวเอ็มก็ขอตัวเลยอุบาสินเนี่ยดูเรียกหนีมาง่ะจะเอาจังเงือบพยองไปเลยยาแต่ไม่เป่าตังลีรอเลยเตี้ยเดียวยาห้องอ่ะสโลเล่กูยิบพยามมาบ่เมื่อกี้อยู่นานเลยเปียสิเลียรีพยามเอาแล้วว่าเอเยนารีมาชิลเลียรีพยามไปรอช่วยเนี่ยเจ้าดีอ่ะวันละหนึ่งเลยเด้จะเล่าพูดแทนชิลเลียเปียสิเลียไปยังยังอะไรเตี้ยเดียวตังอ่ะวะ เดียดตามมาช่วยงูยันนารีชีเอสุ่ยเมย์ดูได้โนชาลุมยาวน้องเข้าไปใช่งั้นจูมารัวรอชาวพิลุยาตลาโอเคจะมารุมีพอจักรรอซาบุตาผู้ชาวพิลุยาบารีเมนเนเมียประตูเลยยาเต้นจูบาเช่ตลอดที่มังวิลาใช้ตัวเองมาลาเข้าไปเมยุลาเรียนนารียาจะมุดต่อเลี้ยวมียาเร่เปล่าอย่างเต็มยามเลยจะมารุมติบ่าวตามมาเลยน้ำเลี้ยวอุลีเวตเต้นโดนเราเพียบีน้องปีบา เปล่าเปี๊ยเปี๊ยจะมาเจนอะไรอะคุณน่ารอดใจงามมากงูตาเดียวชีเลยอะไรเป็นไรอะเซนพี่นายมาละเช่งูตาเดียวเฮาละเฮาไปแต่แกรอดที่ทำมาการจะมูชีเลยสุราตีเลยแต่ไม่แม่น่ารอดใจอุลีละเทมางูยังอะไรเอาไปชีลังสุรออู้จะมาในรูปโยรามาเฮาเปล่างานในรูปโยรามาเจงะที่ทำมาการงานในช่วยงูยันนารีตัวยาวเองจะข่าวว่างูเดียวไม่ยาบุลูเก๊ ที่เด็กเขาเราอยากบุหรี่เสียงูเดียวเราเล็กแค่ยี่บาทไอ้ลูกพี่เอาไปทอดเจมิวพี่เอาอะไรยาทอดเจมิยาไอ้แค่เนี่ยมันงูเดียวก็อยู่ไหนอุบาสิงห์งูเดียวก็ยืดไปมีอาเต้นจูไปไหนเดียมีอาเต้นจูว่า
ไอ้ที่งูดีเดียมาเงี้ยเสียวเพียบีอุบาสิงอุเปียบีเดบ้าจังที่งูเปียบีอะไรจะมาจะเล่าว่าก็เสียงงูต้องเสียเชี่ยวท่าสิบาร์เออะตัวนั่นเสียเนี่ยสุสุวางงาเสียเปียบีดาวาไอ้ยิ่งเปียสัตว์ดาวเอยู่บ้าเมย์ตัวมีอยู่รอบเอาบ้าจังเลยสิโรไม่เอาเนี่ยเปียสิเวจจะมุท่างาปีนั่นเองงูยันเนี่ยนี่บาร์เอถ้าจังตัวงูเราเปียบีไล่บ้าเมย์เดี๋ยวพี่เรามาเนี่ยเต้นจัวงูอาลุงอุปวานเนี่ยทำไรเด้ ตัวมาเปลี่ยนสลายกันนี่มั้งนะนักการนี่ไล่ลาเลยการใส่ยาตัวมาเนี่ยเต้นจัวจะมาเอากูกูยี่ดังจังหรือเปล่าพามีอะไรเปลี่ยนเลยมันน่าเปลี่ยนลาบีนี่ยามาตามเมียบอมาอัลลูดคุลงมาอัลลูอากูไล่ลาเกบาลาอัลลูเล่ามาเนี่ยแบบจีมาลาเฮ้ยเดย์เอเดรียเนี่ยแบบมาลาไหนจ้าละอากูไล่หุ่นยักษ์กูมาคลางเกบอลาเกเมลีลูเรกุนิชิโอเลวันกูเล่าไปลุยยาลาบอจีสุดเดมาเรกุยแต่ถ้าเนี่ยเต้นจัวไปตัวมาเลยอัลลูด้วยยาเรมาสิเวมลู เดียวเท่าละพอมไปแล้วแค่ปีเมลีอากูไล่ไปไหนเนาะปุ๊กเอาหน้าปอกูเย่ไอ้หนูเปลี่ยนเรื่องเนี่ยเต้นจูบปลาลายลีเนเป้เนี่ยเอาตาอามาอยู่แบบกูรอตัวจากลีโดเร่ช่วงเสกุยเอาใจค่ะลีกูการสมัครแค่ปีแกมองกูได้ใจไอ้ยามาอุนี่ตรงเย่กงซงใจมาอาทิตย์สองเนี่ยกงเปียสีสองเลนสองพี่เดียวเสียเวทุเรนสีการนี่เดออุนี่ตรงอ่ะเนี่ยเต้นจูบเปียสีลายยาวยาวชาเลสัยมา แล้วยังเช่าเรียบเจสีรีมาเพียงเดียวตามมาชาพุยบีแล้วก็ยังหลังเรียบเจสีแมนตีเรียดว่าจะมุ่งชีเรียบเจสีรีเป็นเช่นต่อเลยสามจ้าพี่เนี่ยเปลี่ยนมาเวียอยู่เลยอาจารย์มีอาสูจามีเงี้ยมีแต่เปลี่ยนยังเช่าหนาในมาเนี่ยมีอาเต็นจูรู้เสียวยังเวลาเลยค่ะเอ็มมาทายนี่เรื่องอุนิดงะกังสวามันมีเรียดว่ามียามาท่านอาเปลี่ยนไม่รีเดให้กำมาลีเจสียังบุปผาดีตละมาเป้าเจงานเนี่ยมาจากคณะลายยังดีจ้าวะ อะคุมาลาจาวีเป็นมาตัวยังนี่เดเลยไม่ยังมาอูอูนี่ตัวอะไรลูบาดียาเจงะตัวมวยเย่แต่ชาเนียมาชาวโลกไม่ยังเรียดว่าตัวทำมาไม่ได้นางมาแม่เนี่ยเป็นเดียสีเนี่ยยังชาเนียตัวอะคุรอตัวเราก็ยังไม่ใส่ดอกบีจ้าเจ้ตัวเนี่ยจูบปลาลายนี่มั่งงูมีเนาะปูบีร้องเอ็มวัวตัวเลยนี่มั่งงูเต็มตีตัวเลยแต่เราจ้างงูรอตีเลยองค์เจ้าตัวนี้เจ้าตัวเราไม่ยังไปใส่บีงูเจ้าชาวเลยตัวเลยเพื่อเดี๋ยวสุราก้องสว่างตีเลยอะคุมีเต็
ตัวเราบ้ามาไม่เปลี่ยวอากูมีอาเต้จูรัวเราบ้ามาไม่เปลี่ยวเพื่อผู้บ้าเก่าเด็กชายเนี่ยข้ามาแต่ส่วนที่กูจุยไล่ไม่ได้ที่กามาลีพักเตะเต้เนี่ยจุยตัวไปเนี่ยตัวเองงาสีมาเปลี่ยวสีลามยาวหน่อยไปฮอลลูริสีมายาวหนีไปเนี่ยจุยไปเองไอ้หลูจุยไม่ได้ก็เช่นเนี่ยมาปูซับปูหลังเช่นอะไรอุ้งเนี่ยจอมเพียก้าล้อมาจีเรียกงเด็กเกิดตัวมีอะไรจุยบาลเนี่ยล้อมาใส่จุยจ้าช่วยก้ากูส่งชงอาเต้เกิดตัวเช่นเนี่ยมาป
ตัวเองเป็นเจ้าเวียอยู่เพียงน่ะสายเรียนในเพียงให้ทัดทวนจังเลยรอเลยเดชัยมาอนาคตเยี่ยมบ่มาอารมณ์เลี้ยงอารมณ์ธรรมดาอภิญญ์ก็ทำลายไปอุณหภูมิก็ยังลายอุบาสิกธรรมอารมณ์ทลายแต่เมื่อไหร่ตาพิบีเดแต่เมื่อไหร่ก็อาจจะวิ่งยาวตัวมานิมานุนิยากุลันจีบีตัวที่จะมีอาจารย์ตะชูกูเปลี่ยนไปรอเลยเฉยง่ะจะสามมูลลาบีเนี่ยพิบีเดแม่แม่ยายทางกูอยากลีเซียเพียงเนี่ยนุ่มบาลาสตาวเนี่ย ทางตรงยานักคุณเนี่ยจะสามมูลลาบีเนี่ยปวดหัวเนี่ยยันนี่ไปเฉยเฉยเลยมองยิ่งแต่ซาเฉยมาเปลี่ยนดีเยตามมากูรู้จะชุ่มสลายเลยยันยาเราไม่เข้าไปสุสุบางยี่ตัวจีเมสุยงายเอาตาชีบีเลยนี่มองโซ่ทิ้งกันไม่เอาโดเมซานี่ยันเต้นจูรุตาพิบีเลยแต่รู้ไงยังมากูสีกูงาเลือกช่องในใจตัวเลยนี่มองโน่ต้องยังกันยันเต้นจูรุนี่เด็ดเด่นเนี่ยมันนี่มันวิตามีบ่มา มาเปลี่ยนไปดูไล่หลังแค่ไหนจะน่าเพียบเลยจอมเมซานี่ยันเต้นจูรัวโรทำไมให้หนูเชฟเยี่ยนนี่ล่ะจะรู้อารมณ์เช่นไหนยิ่งมาบีเป็นเวนจะมาจะพีพีเนี่ยมาลาบีเอ้ยลูกพี่ลูกนี่จะมาไล่ยังงาโดบมาจอดตาลาบีร้องตามเงียบเอาพิจารณาเลยเอริกามาจอมเมซาเปลี่ยนเลยพัทริคเคนบีบีสุโรทำไมให้หนูพัทริผมมาไล่ปองปีจามาคุย จะรู้เปลี่ยนในตัวต้องยาวตาเสวยสาสวานิดนี้และนี้เราจะได้นี่มองใส่เทมารอบาลูเอลูเล่นนี่ตะลิสระมติยาตัวเลยเสวยสานิดาเป็นยากะปฏิบัติยาวลาบีร้องซาเต้าจามเลสระตีจันนิดาอาลองเปลี่ยนเส้นปีเอขาเนื้อไม้เชิงอยู่ยาวลาบีนี่มองโน่ต้องยาวเนี่ยยาเต้นจูรุกะมันนี่มวยมาในเบบีดอมเมซากะจะไปจะเทโกกามมาเป็นจะเทโกปะเข้ามาเจตามเยาว์สันลาบีนี่มอง ตามเยาว์มาทำไมในเฮนี่ปองบีร์ว่าพาลูกตาเลยงาเล่เปิดที่มาเลยกว่าที่อาราโรอันลูกจะคุยกับเราไม่ปองไหมถ้าเป็นแม่ย่าเชื่อมโยงเข้ามา
Di tau mien bo betul ya lah sama le. Ngale mati uli. Mahu kama lue yo. Di tau doi ma si ni te heta serio. Kho sa juim lu la mati bau. Ngale bama mati di u. Menu di jen sang ta ji ca piro. Dalam ini kami juga tangsa cikgu yang jaga, sebenarnya siapa sih bagi menamu jadi cikgu cobiran. Atau jadinya Yusuf biasa pejari lori. Yusuf biasa pejari lori macam mana? Tiada yang tangsa masih ada doa yang tujuan ini susu ni yang tanya polari. Jauh ni jauh sekali biasa jari, luda luda ni jari. Nampak tu doa malai, jangan jauh ni luda luda jari ni apa ku lanjut ni jari. Kena jaro dosa kani, midok midanui kain hajari ludecu tolari. Alunga, shikika wisa seyene wisari, lewit yernari gu wisen hajarao. Xiaozari ga, xiaodazo, bubongwa bongtabi, shenbong eji bulong ziri gu wisen hajari. Mimari yaro, dacu taiwe jire duri ga. Bito tpa jiri tolnabi, a taiwe ngeduwa, naoku zaraudri, seyye wanine pichari. Nadang le suen lakab le su chi jen piyan le suen tisa amyu miu riu le wussen ta cha di ye. Ni mao nu tong yao ka ro, eri tu ri ko dwi ni ari ka an o ni cha bi sabwe ji ni a tke tu shi ni nao. Jo ma to la re tu ri ko uti pa ka shi ma usang piro ko la jana pi pi di. La cha wa shen, la cha wa, jow du ye sui hao miu hao ni bi akku lu piyan dwi ya la wan ta la wa ri. Jow du wa le akku lu ko yu jow mui ra ji su de ma ri bia. Behu paham leli, jauh mieta jauh sudalu bo. Uiro ruwa jodoh mie pariu jisu sasau betah jisuri anjai sini nawe. Jodoh ale tanah dalau pian biro jisu piwa mabo. Kamiha dalu lobi kedua, jodoh anjai jisu demare. Saat awdiu saat awarata, mihau suihau nene pian dia mau wanda mibare. Tatah turio pejat harimala. Pejat wari. Terus le macam kenyang la jawali me, keke. Asa tau dia biar biar papa asa tau jawab sih. Ayo biar ni kama udah bawa kau zau ni, biar dia tau dawai mana jari duriya, tau mian bawa biar sentari asa tau di sih asyik senang bi, wain pui biar asa tau zau ni lori. Acehan le tapi biar ni mana bayi cengu yang lawi pade duit, kau siapa ma dia datang jalan yawi. Enri cima, siapa ma liri ni layau jari duri, tapi wui tapi, tato bi tato yang lawi jari. Layang ah tapi biar ni mian jalan. Tudu, bila bapa takkan niye liar le, bukio jalan le. Tama mama sahau niye tu bini, bila ika tapi bini ni labi. Sahau niye tua, eri ceni mati be, sekarang piom piom, sahau niye sahau ni tu le. Nabi mama uya wisa sahau niye bini jai ni manuaro, soye segun ni lau. Karena jaro kangen dia mama, day meri cacing jalan biye nau, layang u pungguai tuan li de. Jangan liar le biar jalan le tuan. Tang mian bapa tang tarik simi tanwe, terdah mian terdah ni dua reka, bawen cendera kulang, memang tuan li lori. Erika mana ni mau nule, bapa memiara dua, ni ama ye ni dal. Ati ni a cacingu piang li tua bi, lebian day tanwe a, jowo wane sunya lari. Belum je dal le, sosua ia di uru tata ia si ni ane, cacing mau nai jala wala. Hoba ye, lain we dalai, tang mian bapa sa tang ni tu yo duka bawe. Jalu piang ni jase ma. Belai dia macam la di lalun ciri ka, mulai ciri bagian tengah tak kedu, dia tak lada biar na, tau mian bawa sekarang tapiu biar ni, sahau ni ya turu baku, pengok cahai lirori. Kita bawa, kita muda bawa surat tanwi, susu ni ni bawa cahai lirori. Ebi tanwi ni tu, xiao zha tan mei ma tanwi pi, kali tengah ni ya ngucu tanwi wa cahai. Ni mau no ya ni ni ya ma, ebi ni ya ni mui la bi. Dajang, lain lagi awak yau tuan itu rigo, ada nak lambiro niari. Tapi me, jauh dia tiap orang ada cerita jang, belum mak aku ni berani mana sini lah. Jauh kawan me, dalam dia lain ni apa yang amaroh, dia mak atas nama mahuk bau. Dalam dia yau niari. Karena cara kama, oh esunya ni ada ni lep yau tuan bi, dia ikut Mary le kesan tuan bi yang layang piawan lari. Erika ma bawang jemali, bagri cini dan piala nyata nipi, sesen lele nyalari. Tamiya bawa bama masyirobi, lewi le masyibi, piasi piasi hari le macangibi. Ni mau nu kenari ngapio ya twita, ganji sama tuan jeniri. Jilai do tamiya bawa, teru tawang ni, domi saru mi paniya, susu ba ngayau ta cengirori. Luri peyau kau mili, alung lain ni dema patwa cabila. Teru ri masyir caru bau, Teru ni awak biar tuan cawabi. Longgeran ni pahun ni yang ni balau kali. Telo pihak sumiu ni
ตัวอาลงจงเงียจ่าเลยอะคุณรู้เวลาบีเอ็มมาเป็นเลบีอาดีหลังจีวีตลาบีเดียดีเอวีอาจีพอพูดว่าเชิดจ่าตัวเรียกมาตามเย็บมาบ้ามาจันโอ้อะคุณเมียนี่อะไรได้มาเว้ยเป็นอะไรมาเลยเพราะว่าห้องอาวุธจีปานัยตัวเวสต้ามาเว้ยตัดวันตะคุกันตะคุเวปอเอ็งรู้เปล่ากันทอมเองสักฮะตะบักลีกามอเตเตบักกูเปลี่ยนเส้นตัวจ่าลีโรเลย ที่เพียบเดียวที่เพียบแค่ปีเดียวแต่ว่าการจ่ายค่ะเพียงเดียวต่างหูลูกต้องอยากยังลาเลยแต่รู้ยังลาเลยใช่ไหมยังไหวใช่เงาเพียงนี้วิแต่รู้จะลาเลยใช่ไหมยังแล้วเป็นเรื่องเสียจ้าบ้านนี้เงาสู้ทุกแต่ลมอยู่แต่ในตอนนี้อ่ะวิแต่รู้ตัวเมียนี่มาเอริยังแล้วเป็นเรื่องเอาการนี้พิจารณาตัวมาเอริเนียอยากโดดเดียวกันเงาลูกตาใครตาอะไรเช่นนี้ที่เชียงว่าจีนยามอยู่ลาละตีเถอะทว่ามันเจ้าบ้าพี่ลูกเราจีนยาโตเจนี่ ตีเยจันเนสว่าไม่โน้มตีอยู่นะตีบาร์เอไม่อยากตีเยจ้าได้รู้ละเจ้าได้รู้หรอไปเฮลปามเลยตัวว่ากามาซีดีชีรอจุยเห็นปามาลุลุยามามาเฮลปูมาเจ้าปานเอกว่างารู้ว่าต้องยาวตามมาเว้ยตีเยจ้าเลยเจ้าสยามลูบาวูถ้าทางงามีเบียเซียวจีนยามาเอ็มมาไม่ชีระไปเอวดมยาไตไข่นาเลยตีตามมาเอ็มมาไม่ชิวไอเยี่ยนเซียจีสีมาช่วยงูรีลาลายยาวนี่เดมีพ่อนี่ยาวนี่เดเตเบชีเดตัวรู้ชาวพิทรายช่วยงูรีดมยาไตยามา พี่อะไรกว่าไม่ว่าเนี่ยเรนี่จะทำยังชาวจ้าต้องยาวกะจารีแลนด์เนี่ยทำยังไต่ยามไม่รู้ไอ้เราดองอาเดียวเทนี่เราหยาบอะไรอีอพยพเตจิมเนี่ยหัวยาวเหยียบไปด้วยยามเลยไม่ติดเก๋ตัวจ้าจูไอ้เราพยพไปด้วยต้องยาวตายาวแลนด์เป็นเนื้อเสียเนี่ยบ้ากันนี่เช่นไรยายาวแลนด์ไปเอากูยาวดอตัวตัวเมลแลนด์พอมาเย็นนี่เลยลูกยาวกูตัวยาเลยใช่ไหมเย็นนี่ประตูเลยกว่าลูราตีเองล่ะบาเบ้พี่ๆงารูตัวเมลแลนด์นี่เพ่ไปจัง แล้วเจ้ามาไกลนานได้อยู่ปีไปปีหลายต่อเลยฉันยังยังนี่เดียวด้วยไอ้ยังเชิงเจ้าตัวจ้าเนี่ยลูกเดียวกันเชื่อตัวตัวไปรอท่านเองเขาจะมาเปลี่ยวตัวเองจะลูกเปลี่ยวตัวเรามาแน่นอนอาชีพตัวจ้าเองที่เราเชื่อตัวจ้าอย่างเราท่านเราเชื่อมาตัวอย่างเราเองยาวแล้วเป็นมีเอาการในทางใดเนี่ยดอมเองสาวนี่เดียวเชี่ยวยาวตัวเราตัวยาวตัวเองใช่ไหมเจ้าบ้าว่ามาเสียบงลิปพันนี่เดียวดอมเองสาวจุยอะไร อามาวเนี่ยมาทายนี่เดียวลูกเตเต้กวยกวยมียาตัวเลยเสลี่มีอยู่รอมียาเลยเจนี่ยาวดอกต้องยาวตายยาไรเดย์อ่ะใช่ไหมจอมะประตูเรื่อยๆเจ้าดูเว้ยขมยาลูกสาวไปลุยยาทายในช่วงเวลานาฬิกาเอี๊ยตาปีบาเบียวสกันน้าวทายตีบุตาเบียมีรอเสียงลุงนอเต้าเมียนท่านี้อาบารีจันยันพมันทำยาลาตายในทีเดย์มารู้มาพาเบียซีมาไม่ชิวขมยาเมลัยเนี่ยเต้ามาชานุยาในช่วงเวลานาฬิกาเจ้าดูตีเดย์ เอ๊ยช้าอะไรเลยลาบีเนียลูลงไหลหลบกงนาบีที่พ่อยาโตเข้ามาเลยอภิญญ์เขาเท่าไหร่สังวะดอมเองสาวกูเลิศภาษีมาไกลงาอภิญญ์เขาเท่าหน้าใจตู้หัวหน้ามาเขาทลายงาอีเนี่ยวันชาจีเม่จะรู้เปล่ากันอีเนี่ยกูเห็นตัวเราเจ้าจุ่มมาเมาในเดย์ดาบีเม่เจ้าบ่าวตุยานี่จะเส้นอภิญญ์เป็นมาเลนี่เดย์อันนี้ยังจะส่งจะสาจ้าวเจ้าจุ่มมาเชนี่กูมีอะไรเจ้าจุ่มมาลูกเดียวเองนี่ละ ไม่เปลี่ยวเดียวพี่แม่นอตีนี่เลยเฮ้ท่าจังไอ้ลูกเปลี่ยวตัวเลยมาทาบีเฮ้ท่าจังลูกเปลี่ยวเนี่ยมาเจ้าละโตเอจีเลยเล่าสิละไอ้ลูกเปลี่ยวบีไอ้เนี่ยตัวป่วยอยู่ไรเดอเอริกาจะมาเนนเซนสัญญาตามเนียนอะไรอเมริกาลูกอันนั้นจะเจ้าอบีเปียชาไรได้เลยหรอเร่ทาบีเม่เอริกไม่มาเลยพะก้าตัวไหนเป็นงูพมิเลตาเจ้าเปลี่ยวจะมาทาบีนี่ลูกว่ามาเขาเป๋ ตัวเย่ตัวเนี่ยนี่อะไรเนี่ยนามาชอบมองลาปาเรียนนามอยู่เราไม่เข้าไปชอบเยอะเสียเนี่ยเพี้ยนี่เลยตัวเย่เนี่ยนามอยู่เพี้ยนี่เลยเราเลยอเมริกาจะมาเจ้าแรงจะจานี่เจ้ามาเส้นที่ยาวตัวเส้นที่เรานั่งมาสวยไทยตัวเย่เลยก็เบี้ยวจ้าจำเนี่ยเก็บเนี่ยดันหลังจีปาลาลีเราเลยเราจะเบาฮะเราจะเบาปะพี่ด่าเราปะพี่ด่าเราเราตัวเย่สวยทารุเราจะเบาอเมริกาจะเนี่ยนี่เอาก้าอากูยี่ปีอย่างเฮียไรด่าเนี่ย แต่วันนี้มาทานนี่เดดอมเองสารุที่อะไรอพาร์ตเมนต์แล้วนะพักการเช็ดทาราบีในยังสลงหัวแล้วสวยทางไหลลีโร่เลยตัวเขาเพียบเพียวจะฮิฮิยิบยาออกมาลืมว่าเขาเป็นเนตเตียมยานาจิตเช่นเดียวตัวยาเลยน้องสมาร์ทเจ็บปวดจะไปอันนี้ต้องมีกูจะสวยเลยเขาสั่งเราตัวมากูทานให้กูที่เพียวตีโร่เลยจะเนี่ยมาเลยสวยทางเตียแล้วกูจะให้เขาเย็นเนตเตียดันจะดูยาจารี จำไว้เมื่อเลือดตาไม่ตีที่เรียกว่าเลือดที่ยาวยาวเปลี่ยนเส้นเปลี่ยนใจลีวอนเปลี่ยวดอกจ้าได้ยาวระยะทางเรียกว่าลีโรมาไม่รอในจารอบีจำไว้เมื่อเลือดเจ้าอยู่ในเรื่องเสียงอันเดินรอใจยาวน้องสมาร์ทอุ้งในดวงเลือดเสกเปลี่ยวตัวใจลี
เธอรู้เนี่ยแต่ละรอบเอเนม่าอุ้งในโดนเนี่ยแต่ไม่ใช่หนูทันลาปีรอนยันลาจ้าบีลาเที่ยวกันอย่างเป็นมาจันนี่แกฮาร์ลีเทวีทนาเบ้ฮะเป็นรูปเชลูเล่หูไม่มาเรียคู่กันไรลูลาเป้ไม่มามาไม่ด้วยเกี่ยวแต่ยังในเบ้ด้วยกี่อารมณ์มันนั่นรู้อ่ะพี่กี่อาระขมยาใครเนี่ยลูเรนี่เนี่ยมามาเข้าตาเธอรู้เนี่ยกันลูเรียมามาเข้าเพลวได้จังเธอรู้เนี่ยมิวมาเนี่ยเอาเทนิวันอับเชลีเม่ได้ยิ้มจีบ่าว เงดีหุ่นยามาจังเงยสุดโรตีตลาดเชิงลามตียาวเงดีอยู่อันยามพี่น้องชามาพี่เมย์บ้าเว่พี่ดีเชิงจีมาเรามาตัวมันเอาบ่าวนอกจากนี้มันอะไรเนาะมาเว่อพอเดียวขอตามพี่รักเจ้ากูรันตัวชามาเมย์เอ้ยลูกแต่มาใช้งานเว็บย้อนไล่ดอมาอุ้งในดอนเลยบ้ามาทับพี่รักมาพี่ตาเราเว่นอกจากนี้มันอะไรเชิงงูยาวดอกแต่มาใช้งานลูกเดียวกูขอเตียนเดียดตาวนั่งงูไม่ยอมมันไล่เนตัวจีเลย ดอมเองจะรู้มีพ่อในเรื่องใดด้วยมาไม่กังวลเรื่องนี้ไปแต่เชื่อแบบนี้เอาใจยานในนี้มาดอมเองจะเดียวสิบวันเลยต้องยืนเองเอเยสเซเซเนบูซาลงในเรื่องแต่มาใช้โนเนียก้าช่วยเงยหน้าชาวเพื่อปองตระหนี่ในเอรินียาตะวันกุไลหลังชาวเพื่อจีนเลยเงดิ่งงูมาดูยาวีแต่มาใช้เนตูดูดูพี่ในเรื่องไรชาในเซม่าต้องใช้ตระหนี่ยาวจอนักขโมยกากาเนตูเจดียาวเนตูยาเร่ไปไรชาในจาราเล่ต่อมาเยนหน้าชาในส่วนน้อเมนูเปล่าเพชรชา อาจจะเจ้าหน่องดุยามาโมพูลูกยาวชาเรสวยเนาะเมนูไรชาเนี่ยตัวเตวีตัวล่างด้วยใจเนาะหูอังพมาต้องสมาตัวชาจีโอเคเอ๊ะตะขาเรียบยังไงไหมนาฬิกาตัวบาตาตัวเอเอซีซีนี่เนี่ยตัวเดียวลาบีร์อันเอาเชฟเบย์เดียวว่ามาจังตัดยังไงเอ้ยลูกพี่เรก้าตัวเรก้าเปลี่ยนเว้นตัวลีโรเร่ถ้าจะอุ้งในตัวมาลายเดียดตัวเซตเนียวอยู่ตัวบีมีมิวไลพี่ออกมาเจ้าหน้าจักรลีโรร้องอาจจะเนี่ยไอ้เราเนี่ยมาปีเดียว เงินเจเน่ป่าตอนนี้ยามาพูดตรงเนี่ยแต่งเกลือเนี่ยพิจารณ์เลยแต่ตรงนี้ยามาเลยอาจารย์เจเข้ามีที่มีทางจารีด้วยท่าทางอย่างแต่งใจด้วยอดีตยามีเอี่ยนี่มาท่าไหนจ้าวีด้าจังอันเอาผ้าเจมาทารีดีนี่เป็นมาอาจารย์เนี่ยมาสู้ต่อเลยยามากูยังลาวีสวยเนาะอาจารย์เจเน่ท่าเอาใจยาใจยาตัวเรามาอันแรกจะจำพิจารีเกจ้าวาวิวเกจ้าวาวที่มาเตะอดีตลาสวยนี่ลุตียาวาเราไหมเอ้ยลูกพิจารณาเรื่องคามาโรอาจารย์ยามไปเรียนแต่มาใช้งูอดีตจังเลยด้
แต่เมื่อไหร่แม่ไปเรียนจังสีแดงเล่าจีดามหามาลาพี่สิมีอะไรพี่งั้นลูกเดียวไปตีกี่ยาบีไปรู้เรื่องมั้ยเลยเสียงแม่พี่ป่านเนี่ยตัดทีเองจีดข้ามหานอเลยน่ารักขับบ่เจ้ามาจังสีที่กูชิบานดีเลยเอรีจังสีเอามีมาอธิจียามาไปรู้จังสีมิวเลยแต่เมื่อไหร่ตัวจังสีท้ายจังยาริกูเปลี่ยนไปเลยเด็กขามาเอรีจังสีอุนีดัวตัวจ้าตลอดชีวิตเลยยาจะยาวเด็กขาตัวเจ้าอันนี้สุดคือยาวลาบี อาจารย์จ้าเรียกค่ะอาลูตมาที่เอาเนี่ยเอาตัวเอริเดียวตัวไปรอเซตายไปจ้าเรย์เซตายพออาลูตมาที่เอาเจ้าเตรียมเงินตัวเรียกค่ะเอ๋อเสียเงินเงินตัวยาเรย์เจ้าเอี่ยมามาท่านไหนเนี่ยพอดูมาสร้างเจ้าไทยเนี่ยเอาตัวยาเรย์ฮะพอดูไม่เอาตาตาตัวไปละที่มาเซตายเอาไงอยู่ละจีน่าลาบีอาจารย์ก็เป่ามาแต่มาเข้าไปเนี่ยอาจารย์เปลี่ยนเลย เซเว่นเปียร์ลาเรอเลตมาเลยเจ้าเจ้าแลนแลนเนอนาตัวไปเซเปียอันนี้ยังลาเรามาเอี่ยมามาท่านไหนเนี่ยลืมมาก้าวงเงินเข้าท่าไปเซเปียตัวเย่เลเวงูท่านเนี่ยลีรอเร่เลเวงอันเนี่ยขยันตัวเจ้าแลนเดจานเนี่ยเท่าลีรอเร่ไอ้ลูกอดแต่จารมาเดชาตุริยาท่าเปียตัวจีเดก้าอปวันในความเซเปียเลเวงเนี่ยนี่เดพูดกูดูเนี่ยด้วยวางเงินเพชรรามาลดตัวลีรอเร่ พอตกพ่อเวนิแมนตีเรียกค่ะเสียสัตย์เอาไปทานในยี่แม่เนี่ยปลายดอมะเอี่ยอะไรก็เปลี่ยนเลยจ้าตัวลีรอเร่เอริกาจามาเปลี่ยนบ้ามาจ้าเนี่ยเร่คุยดังคุยเอาดังเร่เด็กสี่ตัวลีรอเร่จะในตอนไหนนี่เลยไปใช่ไหมยาเต้นจูโรนี่เรจิโกนี่มาเดียวยาวลาลีเร่ตัวยาวลาเร่ใช่ไหมตอนเมื่อไงจะยังเอเนี่ยไปรอยาเต้นจูกะนี่เลยไปตอนเมื่อไปทวีเปลี่ยนเสียงชาวกุยเปลี่ยนเสียงนี่ละนี่มายาวลาเร่ยาเต้นจูอาวันตาตัวลีเร่ ชอบยาเต้นจูที่บ้านกูแล้วจงรู้ลายเนี่ยซาตานเนี่ยต้องสอบเปียสิลุยยิบลาเกเรเจสุดเดมาร์เอโกเย่จ้าจ้าอากูเดียวใช่ละหุ่นยาวยาวมาเปล่าละตัวองค์จันเนี่ยมาอารมณ์ยาวนี่ลงมาขอเกลือยาเต้นจูอาเปียวตามลุยเลยตามยิบกูตามลุยอากูไล่เข้มละตอนนี้ทะลุพี่อวี๋นี่เอาตาตามยิบเสียงยาวไปกูทรักเกลือยิบลาเกเรจะรู้ว่ายาเต้นจูเรนี่เอาลูกสาวต้องยาวยาวลาใจสูเฮ้ยทำไมแม่จะมารู้เรามาด้วยนี่เอา เปิดตัวนี่เลยเอรินเนียก้าพ่อปู่อุติบาลาโคตัวลูกตอนนี้ตัวนี้ยังมาตัวนี้ไงเลยจ้าพี่ลูกสาวนี่ยังลาโรยาเต้นจูโรมาดูยาโรบ่เฮ้ยจะมารู้มีพ่อมูลินออกมาเปียงลาราทำไมแม่พ่อปู่เปียงลูก
ลูกสาวนี่ล่ะเรศรอตีกันอะไรเลยแต่ว่าญาติจู่ๆมีพ่อรอจอนี่กูยิ่งเศร้าเศร้าไปใจเนาะเฮ้ยจะมาเรียกสุยมีเงินหรือไม่เนี่ยจ้าเรศรอแต่ลูกไม่เศร้าเศร้าไปใจมาเลยแต่ลูกจะกูยิ่งรู้เลยจะมาเรียกเราไปยังไงเลยหัวเราะทำไมจุดเดิมอยู่แบบนั้นทุกอย่างเอาเสียมาไปบ้านยังเอาเสียชีวิตเลยกูยิ่งลูกเราแก่เนี่ยปรารถนาการดารีเป็นว่ากันแต่สัตว์จะเสด็จชินีจ้าเรศรีมันมีอารมณ์ตามมันมีจ้าเราบ้าง จะมาเอาเลยตีตัวเองปราลูกก้าวมาเลยไม่ตุยยาวจ้าตลุปราลูกก้าวตารียาเลยแต่ใช่ไหมลูกเราก้าวเปลี่ยนลานในจ้าเรศรีพ่อพูดละญาติจูบอยู่ร่ำแม่ไม่ยีทำไมไม่ลูกได้เนาะแต่ลูกสะตุยลมยานายบ่เนาะวิญญาณเราก้าวตารียาลูกเรียนได้สะตุยใจเนี่ยมาลูกเรียนศาสนาเหมาปูใช้กูไว้จีบอยู่ศาสนาถ้าจ้าลูกได้มาด้วยในมีในจ้าเราเพียบไปเดี๋ยวลูกจะก้าวเดียวเปลี่ยนเนี่ยช่างละใจยาจะนิยายเอาใจขามาเรา นี่เอาใจเนี่ยต้องไปเรียนวิทย์ดูคู่ตามเมียมาเล่นยันเนี่ยด้วยดูพอจีเรียกค่ะช่วยนั่งสวดกุญแจดูยาเลยเจ้าพ่อกูเปลี่ยนใจยาวกูเชื่อสามีชาวเราละชาใจยาวมาปอมียาเราจะมารู้มีพ่อดีแล้วสวดกุญแจใช้ยาซาตาบุยาไปเลยถ้าเจ้าเราถ้าชาวพื้นนี้เลยด้วยมามาเข้าเจ้าไอ้ลูกเปลี่ยนเลยยาหนีมามาเอาตัวลีเดียในเอาตาเตชิยาไปกูช่างละจ้าสิแล้วจะนี่เอาใจหนีมางาคุณลาระมียาเต้นจูเปลี่ยนเสียงชิลู เปลี่ยนเลยกูแต่ชาวเมืองเปล่าอากูว่ายาเต้นจูประมาณยี่ด่าชินีวิพิลุยาเต้นจูที่อย่างลาบิโอรามาเอร่ายาเต้นจูตะปัวจะมารู้ชินีเนี่ยอากูรู้ชินีอากว่าชาลาบารีอากูตะปัวเนตเตเดสโซวิเมอากูมีบารีตะปัวชินีเดียวที่ตัวจอมสุยมาเนี่ยอากูมีบารีอาเซนามาคุยจ้าตะเปาอากูเปลี่ยนยานายมาเรียาเต้นจูตะปัวตาตีบีอาซีจะมาตะปัวจะคุยเปลี่ยนเนาะอากูรู้ลุ่มยูเนี่ยเสียจ้ามาชิบาวแต่วิเม ผู้ป่วยตบอยู่มีเบี้ยเสียวยาเต้นจูอภูอุติปากะอากูเป็นอุบาสิเนสตัวชิบิโอเจ้าเนี่ยเด็กกูยี่ปีนี้ใช่สิโรตัวเนี่ยเนี่ยน่าเสียปีจ้าไม่รำมัดเทมาอูไอ้ลูกสุยนอเลยก้าวหน้าปอกุยทะเลาะบาละอากูผิวผู้ป่วยในตัวเดียกมาอาจูจ้าเปียวเปียกไข่ปูมังกรดีอยู่ละทั้งเลยก้าวหน้าบาเวลูจีเจียเปียวจ้าเราปูก้าวหน้าปอลูจีเจียหนุ่ยเสียงปีตัวยงยาเต้นจูอากูไม่ได้เอาละขามาละ อ๋อกูว่าเลยถ้ามีเสียละมีอะไรมาบ่มีอะไรมาพี่เนี่ยได้ใส่ตีจาราปูก้าวหน้าบ่จะมาตบมาป่าไปเนี่ยลูกจีริโอเปียวไข่มาละกูยี่ถ้าพี่กูไม่ต้องเล็กขามีบ่เนาะตัวมากระเสียบยองเลยเนี่ยเกาหลีเปียงเลยเด้นี่มาวันเลยเอริคามาใส่เทมาปวงจ้าต้องรีดเลยจะรู้เนี่ยนี่มาอินเดียเด็กค่ะพี่เนี่ยมีอยู่เพื่อนเปียงเลยเด็กขามาโร่เมื่อตบจ้าเนี่ยมิงเกลียยูตาผิวเซมอนอยาบารี แล้วก็มาเจสซี่ชิรามาชิยาเธอใส่ท่ายูตาผิวเสมอเอเยจิโซเม่ทวิเม่ตัวว่าแต่มาไม่เข้าบุษราเนาะไม่ตีเรียมละตีบาร์เอพีน้องมาเศร้าเศร้าไปเนี่ยตัวเรศีบาร์เอเยจิดาตัวเวตัวรู้แล้วว่าใครพามาลงลุ่มยาวสโลยเนี่ยอันนี้เนี่ยดูมาเวลีถ้าเจ้าพี่อุติปีนาวะตัวรู้ขอบีว่าพี่ยามไม่ปีบาร์ฮีงาบุตรขอบีว่าไม่ปีอามาเลยเอเปซี่มาเวชินีเดอุติบาร์ขอบีปีอามาบาร์ ตัวมีพ่อเศร้าเศร้าไปเนี่ยอุติบารุบาเวอ๋อเดี๋ยวล่ะถ้าเพียงเนี่ยยาไปยาวเด็กขามาตัวขอมีปีบาเมย์ไอ้ลูกพี่ยานี่มามาใส่เทมาจีน่าตัวลีดอเร่ยาเชียวเด็กขาอุติบารยาวลาเร่ตัวเนี่ยตัวน้องมาไม่มาจีเดียวปาลาลีดอเร่ข้าไล่ลาเนี่ยมาดูเบเน่ตัวเนี่ยดาวปาร์เอเวซาริโกเวนาราตัวยาวลาเราข้าไล่ลูกเบอุบาเชงะน้องพักกูสันนับไปด้วยใจยามาเบด้วยปีรอสกาเปียวสู่จางลีเร่ อาจารย์เกษาชิลูลาไม่สวยจีเปลี่ยนเสียแต่ไม่เสียเกษาชิลูบ้าเป็นลูกเจ้าอย่างนี้เลยเปลี่ยนเสียเสียงเปลี่ยนตาเปลี่ยนมาแต่ชาวเมืองเปล่าลุงเอริเกษาสวยในจันลูบ้าเจ้าเลยตีเดินเราตีทางปีบาบีเจ้าดูในปัตตานีไม่เกลียวในปัตตานีเนี่ยขมยาเต้าเลยตีมาเลยตัวว่าหัวเราะเปลี่ยนลูกปีเนี่ยลูกได้เกษามาอากูยี่ปีกันเอาเลยเจ้าดูอารมณ์เจสุเดินจ้าบารีตีแม่เปลี่ยนจ้าบารีที่เราไม่สวยรูปกาตบอดาเป็นลูกชิมาเดลี คำยารูปกาตบอดูเรศุยเจ้ารูปกาเลยตบอดูบารีที่จะกาจาราวันตาบารีบ้าแต่ไม่เมื่อไม่เสียชีวิตไม่เบียเสียไม่บ้ากะลิรินียาจ้าตัวปีเดียกะนี้ทายเป็นลูกซีเซนปีเซจมาตะเลยไม่สวยจีตบอดจ้าตลอดตาซีเซมาตลอดสวยตลอดมีพ่อที่มาขอทำเมื่อสวยเนาะชาบาตละชาบารีที่นี่ก็เจ้าดูเหมือนถ้าตัวละลุยยาเรนียาเบกิสามชีบาวเอเจงะเปลี่ยนเดียตามมาท่าเรศุระ ตัวเราเศร้าเศร้าไม่ตัวมิชิลูตาท่าราบ้าเศร้าเศร้าไม่ตัวชินาราเดจ้าตัวนี้แม่นี่ยาเลยวิววิมาเป็นเนี่ยเจ้าดูเนี่ยจะเสด็จเสด็จชินียานิยามโล
ที่ยามาขอทำไม่สวยเลยตัวดูบาลีพี่ดีสักการะวันตาบาลีพี่ถ้าพี่เนาะนี่เขาจะตายวีบีติดดอกเลยใช่ไหมมิงลาป่วยด้วยซีซันไปเลยตรงไหนเนาะนี่เอาไหมซีซันอะไรซีซันอะไรบ่ไม่สวยจิ๋วพี่เสียสักการะตุลีพี่เสียสักการะสุดดีเลยบ้านยามาเลยแต่ชาวโมบ่าวเขมยารู้มาเก้าจันทร์เนี่ยตุลีสุดดีที่เอเทม่าอันนี้พี่ลาลิจามีไปดูยาอันนี้พี่มาเลยพี่ ดาวรอบเปลี่ยนลมเปลี่ยนลมไปดูไปว่าสุราไม่เปลี่ยนยังไงทำไมไม่แต่เราต้องยังเตรียมที่เนี่ยยังหลังจะมาไม่รู้เขมยารู้นี่เนี่ยคู่กันได้ใครเนี่ยเอาเปลี่ยนเส้นเสียชีวิตจุดเด่นเปลี่ยนเส้นท้ายน้องมาเอาคุณรู้ตัวที่ลาบียาใจสุดเต็มอะไรบ้างแต่เราตีอารมณ์จุดเด่นสีมันท่ามาปอแต่เราเปลี่ยนไปอุติบาลในนู้นสักการ์ตัวน้องมาปานาตัวเนี่ยเนี่ยเปลี่ยนอะไรอุบาสิเลยอิมอบียาใจค่ะนิมังอุปยอบยานอะไรเด็กค่ะมานิมังอ่ะตัวเปลี
ตัวอุ้งเนี่ยโดนสิวยาวเนี่ยจะรู้ว่าเนี่ยเต้นจู่รู้มีพ่อเสียเปียสิลูกตัวเลยลูกต้องยอมกันเลยแต่ช้ามากบุอุ้งเนี่ยโดนยาลุยไปเลยตัวงารุสิยาลุลุนี่รู้ว่าเสียแต่นั้นเนี่ยสาวสาวจุ้ยมือเกินอะไรตัวอับเย็นเนี่ยตัวตัวทัดตัวเราไม่ได้ไหนมูเจสุชีเอตัวเจสุยเนาะอันนี้เนี่ยดีมาไปเลยถ้าอี้ไม่เจอพี่ตัวยามลาเด็กเกี่ยมาเปียสันเสียชีอาร์ยอดจุดเปียสันทำมาเพลย์เมย์ ปลุกเปียมาเลยจันโอรุชนีมาลุลุนี่จาระชาวจารีจีสังอาลาวชีเร่ตัวกูอธิบายไปแล้วแล้วได้ดูเปียสันได้เปียสันท่ามาพออืมลาเมย์เปียดูสุดโลอันนี้สุราก็สิวยำลาเก่งเรียเปียสันท่านายเมสุยกูว่ากันจะวันตาลาพอที่จะดอกพามาใส่ปุ่มในเนปีชนีอาลุตมารีพีจันโอรุกุญยิปเมตุเรศีบารีประตูริมยาเลยสังสวาลาตัวเนื้อที่บารอดรีพอ ยาเต้นจู่ลมยี่พ่อแอนนี่พิบุลาจารีตุริวตุรุเวสต์มาปีไรตาลีเอ๊ะทำไมแม่ที่เจ้าหนิวประตูมาไม่ตีสิเนตุตุเตเตเลือดลูกวันนี้แล้วเนาะใช่ใช่มาพีเกลูตายแม่พิโรมาตาพานิยาลูเจนควันไรจังลีโรเร่เอชัยมาเงาบ้านเชิงอุจลนลาเกบีเอริเชยมาอุบ้าเชิงไปใส่เนอุดอจักรุลงมาเตสเตยินตานีเร่เอเนมันนี่มวยเชยมารอดมีอาศัยอย่างเราชินีดาเอเนก็จะพีเบเนตาลันหน่วยการบีโรเชิงกาลาบี เอ็นี่ก็ยังเจ้าค่ะงานยังก็จะเนี่ยมาเจียมไปจะเนี่ยงานยังก็เอ็มเอ็มก็จะต้องไปรอเอเชียนี่ก็จะก้าวไปไกลหนิจะก้าวไปบ้างเอ็ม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 เอ
about in Harry Shreeling Ario. Come yarrow by sign a shrink with you. I'll go to baby door. Support in Harry Shreeling Asura, Bao Purale, Mishibao. Come yasima. Bien the alluries about in Harry Shreeling Ari Shimadillo, La Bio Tamiadida. ACC down will be ye. May man at the mew. Come yashima, tap ye may. De Shreeling Aria, not by Nari Lemahobu. Bailu lemiao, Shulu lemiao. Da a damo bao, Tota tobiba. Elo, Tada Bimian, Downy Edra, Udiba, support and Harry Shreeling Atogo, be like Lidore. Gansan Lodua, Atogo, Pizzi Ega, we in the Shreeling Aro Dudo, Nyaswa, Zina Dolide. Gay. She the Nya, turn me up, you see, Alamo Tobiba. Every Kaimami, Abama, Dani Edu Tangani, Susuma or Dani Zari. A Nepa went to Waimali. Linya Dalan and Nakosi, guys out Harry Duria, Trapamashia, Bawai Tazavi. Ema ma yang ni dem yang ayau dokaro, son saya biro me. Kau sang lode tua, nemi niu tua biro pencil thalai de. Ema ma yang ni dem yang ayau tua, nemi go desaga lo. Ema ma senjari. Ama yang ni ni mau nuale, lana diu senem ye, ati niu jini cara. Nemi ye naga ni cho, lebi mau dah jenara. Ngarua lagriya, kuku kuku terenggau terlaja no. Ti matu ni matu be. Ngaru trapam be, tu ayen tua biro ma. Emama jangan ni aku terkap janda me. Aku cuma oke bau, cuma oke bau aku ye. Macam mana ni malai? Nampak macam siapa? Ayo pio pio ni mau nua lampai belai doma. Luang ayam kau aku senara. Jangan ayam kau asalum yari ne tiga bi tiga bi. Jangan ayam kau nampak kau desakan kalau biar nak terlalu pio. Dorang kau hendari. Ni mau nule desakan pada hari dua. Bapa macam ni me tiada na jini ara. Jorin went to a casa garo, Nemi ye otangu jaa dole, Nau dot we doa piro atani piao doare.
อเมริกาจะมาหนีมาในอุโมงค์ทารุกาเอ็มเอาก็จะลาเราเอพี่บาปีตัวตีเลยอเมียวบาปีตัวตีเลยงั้นรูปบาปมาพี่ป้าวไม่ยอมมาลีรอลูซูอินาก็ป้าตัวบีใช่ไหมบุกานเอเมียจะโน้ลูกเขยพี่ลายตัวบาเมแต่จะบาปีซีนีป้าตัวตีเลยอุดีบาสบอเทนฮาริสเรียกดอป้าตัวบีจะโน้ลูกคุชจะลายตัวลายบาเม เดี๋ยวพี่สาวไปดูเจ้ากูเข้ากันตอนนี้ก็เวลาตัวจังเลยน้องเรย์อามาอยู่อาเป้กูเรียนแล้วเป้กูยังเจ้าค่ะเนี่ยไม่แต่งงานเลยเอริแต่งใจยังตัวจีเลยค่ะแต่เป็นแต่เป็นมาเจ้าเนี่ยเจ้าทางเกเรเนี่ยไม่เอาตัวเรียนด้วยเจ้าพี่ไปไหนเดย์ยี่มาลีเนี่ยพาพี่ตัวตีเลยบ้าบ้ามาพี่ผู้เดี๋ยวพี่สาวไปนี่มั่งงูพะกางงูนี่เรียนด้วยเนี่ยแต่งไปยังเลยพี่ว่ามาไม่ยังเลยเดี๋ยวเป็นยังทัดตัวจังเลย เนี่ยมีอาอามาอยู่อาเป้ตัวเองแล้วเป้ก็เล่นอยู่ทุกอย่างเลยถ้าจะสมัยตัวเองอยู่เปล่าจ้าเลยแล้วตอนนี้ยังเด็กค่ะอามาอยู่มาชีเรกเกตอยู่ตัวยังอาจารย์ใจยาไปเลยด้วยไล่ลาปีรอเสียสิเลยทีนั้นแต่แม่จะบอกเล่าตามมีเมียเปียวสบีจะมีอาอายุยังอันลังงูแต่อยู่ตอนนี้เลยแล้วตอนนี้ยังเป็นมารอุนี่ดวงยังเองอันเอาไปแค่ไหนมาลูนี่ยังกังใจยังไปได้ไม่ได้บีไปเลยด้วยยังเตยตัวเดียวเสียสิจีรอแต่ที่สิมาเล่าลูนี่ลูนี่ไม่ใ
ทำไมเราทำอะไรถ้าเจ้าง่ายน้ำสิจาราบอแต่ที่เราไปมาบ้างทำไมไม่ใช่มาทำเดียวเนาะฮูลูริยาตุลัดที่อาศัยในป่าตัวมารอดีใจเองนี่มาโมผู้ที่เราจะดูยามเมื่อวิสุทธ์ตาเข้าไปบีรอวิสุยายนี่นี่อันนี้ขนาดชาวนี่มาเกาหลีเมื่อเนี่ยเจ้าอะไรตบหัวจุเรนี่เนี่ยแต่ไม่ใช่ไปทางไอ้เท่ากูอยู่ลาบีพี่บ่าวต้องทำอะไรดีฮะช่วยพี่อะไรเลยมาเข้าป่าละ พี่บอกมาเจ้าพี่รู้กันยังไงแต่ไม่ใช่มาเมื่อสิ่งนี้น่ะจะตัวบีตัวเอ็กซ์เองอ่ะวิ่งหนีเรื่องช่วยพี่รู้ก็ตีตีจ้าจ้าจุ่มยิงเกลี่ยเลยอุ้ยเดียวเช่นเช่นเรื่องตัวสามพันเนี่ยจ้าตัวอัตเนี่ยยังไม่รู้ได้ยังแก่ยังรับยาช่วยเรื่องอะไรเพิ่มมาเลยเอามาอะไรงามยามเมื่อสักกว่าเมนูยาอะไรช่วยเรื่องอะไรอยู่จะเนี่ยมาว่าทับอยู่จีพี่รู้เท่าไรมาละเอริจะกล้าจ้าแต่ไม่ใช่มาจอดาไม่ใช่ไหนนอเรด้วย เองจีเอามาอัตยุลายเดียวงูเพื่อคะแนนสวยเท่าอยู่ไรเดย์เอริคัยมาแต่ไม่ใช่งาอนาคตเลี้ยงยาสัวตัวจอบิงูนัชชาต้องชาโทชาลายาอุนีโดมาอัตยานาจีเนอเบนิยามาเวเลจัตตังลีโดเรย์อุนีโดเยอตันจ้าแต่ชาลอดมารีเนอินดูอินดาริยาลารีแต่ไม่ใช่เลยดาวละมาไกนาบิโรเดียวมางานำลาจานีงาตีเลมทูนีเลมทูเดปวาวยาวนีบีจะลบยอนเอตัวอนามะกาวันจามีชินีเซมา แต่เมื่อไหร่งาอนาคตเป้าหมายยี่สิบสี่ก็ทะเลเลยจะเนื้อตุรยาเลยแต่ยังต้องแบบสิ่งนี้ที่เกิดขึ้นนี้แต่เมื่อไหร่นักก็มักกังวลใจด้วยวันนี้มวยมาแบบเช่นนี้จริงหรือเปล่าป้าว่ายาวแค่นี้เจ้าป้าว่ามาลุ้นยาวยันนี้ด้วยทะลุมียาเราไปแช่แต่จ้ากันไปแต่ยังยาทายด้วยเอี่ยมามาท่าไหนเนี่ยแต่งเกศสุริยุทธ์แต่งเกะและเทมาแต่ชีตะละก็ไกลหน้าไปยังเท่านี้จริงเนี่ยจริงหรือเปล่าแต่ไงบ้านลุงนี่อะไรแล้วเพื่อนไปจ้ะ กูได้มาใส่เอซีซีนี่เนาะจะเลือกย้อนต่อเลยแต่งเกะกับกิโยมใส่เพเนชิโกตัวนั้นตัวเชนีมาแต่ไม่ใช่คนเราไม่มีเหตุมาดูวีที่เชนีจ้างแต่ไม่ใช่มาทุ่งรอบิมลูอนาคตอะไรแต่งเกะสุดกูจะเนี่ยพี่ทุ่งไรดีฮะตีมาบีเอรี่แต่งอ่ะแกงแกงเชนแต่งเกะแต่มาไม่เอาเพเนมันนี่มวยมาชินีจ้าตัวแต่มาชอบบอลอาจจะน่าพี่ไปดีแต่งเกะเราพามาไม่พี่ตลอดเนี่ยเชื่อว่ามาใส่เวนี่ดาวงูจีนีนะ แต่เมื่อไหร่งาจะอันตรายถ้ากูเปลี่ยนสวยหนูไปรอเราจะเช็ดทุ่งชาลัยเปลี่ยนนี้เราจะเช็ดทุ่งเลยเช่นนี้มาทุ่งมาแต่เมื่อไหร่มาตัวเบาตัวเองฮะไม่เอาลืมมาไม่เอาตัวละตีไปรอพ่อเวียนยาไปจะเลือกเปลี่ยนไปถ้ากูเปลี่ยนสวยหนูก็น่ากูส่งไลน์เสร็จมาแต่งเกลี่ยเทมากันทายเดชยาตัวกูบอกจ้าละเลยถ้าจะกลับเลยเป็นหัวที่ตัวเองด้วยแต่เมื่อไหร่มาเนี่ยมาเป็นเลจ้าตัวเลยเราเลย แต่เมื่อไหร่เลจ้าตัวไปรอไม่ใช่มานามาเป็นจานในเขาจะแต่งเกมาเลยอายุจบแค่เพียบีนี่อามาเป็นปงเลจ้าตัวเราจีน่ามาเราก็จะมาไปดูยาลาบีเสร็จสิมีเงินจ่ายอารมณ์อ่ะพ่อเวนี่ตัวจานในเขาจะจวดตียาในหลบย้อนไล่จีจะเกิดว่าแต่งเกมาพ่อเวนี่ทาราบีแต่เมื่อไหร่เขาจานในเขาจะเพียบีจานในเขาบีพ่อตัวตัวเรามาแต่เมื่อไหร่ทูทาร์ได้จ้าจ้าอัตตาทัตตาจะน่าเพียบี น่าไปยืดดีมาเลยจะนี่ที่จะมีตัวยามาอภรณ์ในใจในตัวเรามาอยากจะยาวตาเนี่ยแต่ยังจะแบบมาเกาสู้อะไรยาวชินาจ้าไปช่างแรงจ้าเลยอ่ะเกาเกาไม่ได้เว้นจ้าไปชินีเลยแต่เรื่องเนี้ยไปเลยดีพามาเจ้าวารานี่ยาจะยาวปากาแต่ยังจะไปดูยาวลาไปช่างแรงมาเจ้าแรงจ้าไปอ่ะ
Now some area ma sabne wenja re dwa aya daba ko pyan shwe ji ya de. Unei ton no mi ta su ma le unei ton de so ta pi ye naw ama ywa ma sabne wenja re dwa a long yaw cha pi pyan twa cha le do de. Ma ka mu pyu tu ro ye kan ha naw ta phan naw ta bwa me yaw khe ma be a khu bwa ma pyan le pe sat cha ya pi do de. Jesus shi ye tu ko Jesus de tu re ma le kaung chung me ya nai pe dauk kha re ne ta chou twe cha ya de. ဒါကပင်လောကတဘာဝတရားတနည်းပြောရမယ်ဆိုရင်အမှန်တရားသာဖြစ်ပေလိတော့တယ်။အဲဒီဖြစ်ပျက်တွေဖြစ်ပျက်ပြီးတော့နောက်ထပ်လာနေငယ်ကြတဲ့အခါမှာဥပရှင်နဲ့တော့ကျေမေတို့အပင်ကမကထာပြုတော့ပြီးညီမောင်နဲ့ညာသိန်းကျူတို့နှစ်ယောက်ကိုမင်္ဂလာဆောင်ပေးလိတော့တယ်။မနက်ပိုင်းချိန်ဖိတ်ကြားထားတဲ့ဧည့်သည်တွေကိုဧကန်ကြွေးမွေးတဲ့ချိန်မှာဥပရှင်နဲ့တော့ကျေမေတို့ကအစာစားစရာတာဝန်ယူပြီးလုပ်ကိုင်ပေးတယ်။ဧကန်ပေးကြတယ်။မင်္ဂလီဘက်မှာတော့ဒေါ်မင်းစာတယောက်သာရှိတယ်။တော်မဲစာအနေနဲ့လေမနက်ပိုင်းလာကြတဲ့အပရိတ်တက်တွေတယောက်တလီမှပဲအသေးချမ်းမပါတဲ့အတွက်တနင်္လာမှထိုင်ကွန်ဆာလိုက်ဆက်လိုက်တောင်းလိုက်လုပ်နေတာနေ့လယ်ပဲရောက်တော့မင်္ဂလာပွဲပြီးသွားတဲ့အတွက်ဧည့်သည်တွေပြန်သွားပြီးခြံထဲမှာအလုပ်သမားနဲ့သူတို့မိသားစုတွေကကြံခဲ့တယ်အရိခာဥပရှင်ကဒေဇီဒေငယ်အိုးကြီးဦးငယ်တွေနဲ့ထမင်းရင်တွေထပ်မံချက်ပြုတ်ခိုင်းကြလေရာအလုပ်သမားတွေကတအံ့တော်နဲ့ချက်ကြရပြန်လေတယ်မင်္ဂလာဆောင်အဖြစ်ပြီးသွားပြီးနောက်ထပ်ထမင်းတွေဟင်းနေအများကြီးထက်ချက်ခိုင်းတာဘာလို့ဖို့လဲမသိဘူးနော်နောက်ထပ်လာမယ့်ဧည့်သည်တွေရှိသေးလို့ဖြစ်မှာပေါ့ကွာဒလုံလိုချင်းချင်းပြောဆိုကြတယ်ညဝိုင်းချိန်ရောက်တဲ့အခါမင်္ဂလာပွဲကျင်းပတဲ့မန်တက်ထိန်မှာထမင်းဝိုင်းတွေနဲ့ပြင်ဆင်ခြင်းကွန်ဆေးလက်ဖက်စာရာတွေကိုပြင်ဆင်ခြင်းတွေပြုလုပ်ပြရတယ်အလုပ်သမားတွေမှာတချို့ကသဘောပေါက်တော့လေတချို့ကတော့အံ့ဩနေတာညဝိုင်းချိန်ရောက်တော့ဖိတ်ကြားထားတဲ့ဧည့်သည်တွေတတုပ်ပြီးတတုပ်တဖွဲ့ပြီးတဖွဲ့ရောက်လာတယ်တချို့ကချောင်းထဲမှာအလေးရင်းနဲ့လာကြပြီးတချို့ကတော်ရင်ကနေခြေကျန်တာလာကြတော့မနက်ပိုင်းမှလာတဲ့ဧည့်သည်တွေကိုဥပရှင်တို့ကသာတည်တဲ့အတွက်သူတို့ကသာတိုင်ငံနှုတ်ဆက်ကြပြီးဒေါ်မင်းစာကထိုင်နေရတော့လေအခုညင်ဝိုင်းချိန်ရောက်လာတဲ့ဧည့်သည်တွေတော့ဥပရှင်နဲ့ဒေါ်ကျင်မီတို့ကကောင်းစွာမသိကြပြီးဒေါ်မင်းစာကသာအားလုံးနဲ့တည်ကျန်းနေတဲ့အတွက်ဥပရှင်တို့ကထိုင်နေရပြီးဒေါ်မင်းစာကသာတိုင်ငံနှုတ်ဆက်ဧကန်နေရတယ်မင်္ဂလာပွဲလာကြတဲ့ဧည့်သည်တွေကလည်းယူလာတဲ့လက်ဆောင်ပစ္စည်းတွေကိုဒေါ်မင်းစာလက်ကိုပေးကြတယ်။ရွှေငွေနဲ့လက်ဝတ်ရည်နာပစ္စည်းတွေဖြစ်ကြတယ်။အဲလိုပေးတဲ့ရွှေငွေလက်ဝတ်ရည်နာတွေကိုဒေါ်မင်းစာကအနီးမှာချထားတဲ့ခံတောင်းတစ်လုံးနဲ့ထည့်လိုက်တယ်။ညနေပိုင်းကိုရောက်တော့မှဥတီပါရောက်လာတော့ဥတီပါရောက်လာတော့ဥပရှင်ကကြိုဆိုပြီးနေရာထိုင်ခင်းပေးလိုက်တယ်။မိတ်ဆွေရောက်လာတာအတော်ပါပဲ။ပြောစရာစကားလေးရှိနေလို့ပါပါများလေအချင်းချင်းနေပဲပြောစရာရှိတာပြောတာပြောပါတခြားတော့မဟုတ်ပါဘူးမိတ်ဆွေကြီးကစပေါ်နေနဲ့အထားခဲ့တဲ့ရွှေရင်းကားတွေကတော့ဓမြရည်လက်ထဲကိုပါသွားပြီဗျာစိတ်မကောင်းလိုက်တာစိတ်မကောင်းမဖြစ်ပါနဲ့ဗျာကျုပ်တို့နဲ့တက်ဆိုင်တဲ့ပစ္စည်းတွေကိုသူရောက်မှတွေယူလို့မရပါဘူးသူတို့ယူသွားတဲ့အထုပ်တိုင်းမှာကြေးရည်တွေပဲပါသွားတယ်ရွှေရင်းကားတွေကဒီမှာပြန်ယူထားပါတယ်အဲလိုပြောကအထုပ်ကိုဖြည့်ပြတဲ့ခါကျမှဥပရှင်ခမအန်လင်းအန်အောဝမ်းလဲဝမ်းသာသွားလိတော့တယ်အခုမှပဲစိတ်ရရတယ်ဗျာဒီရွှေရင်းကားတွေကိုပြန်လာယူသွားပါကျုပ်တို့ကဆွေမျိုးသားချင်းတွေဖြစ်ကြပြီဆိုတော့စပေါ်ထားစရာမလိုတော့ပါဘူးဒါပေမဲ့မိတ်ဆွေကြီးတို့ထပ်ပြီးတော့အခုကြီးတောင်းအောင်ပါပဲဘာများလဲပြောတာပြောပါတခြားတော့မဟုတ်ပါဘူးအမချောင်းဝပြင်တည်ရဲ့တောင်ထိပ်တနေရာမှာ900ပြည့်စေးရီတစုတဲ့ပေးပါကောင်းပါပြီကလေးတွေကိစ္စပြရနဲ့စတင်ဆောင်ရွက်ပေးပါမယ်တပေါင်းလာပြည့်နေ့မှာထိထိမ်ဝင်လုပ်ပေးနိုင်အောင်စူးစမ်းပေးပါမယ်ကျေးဇူးတင်ပါတယ်ဗျာကျေးဇူးတင်ပါတယ်အဲ့လိုပြောကဖျားတည့်ရင်အတွက်အသုံးပြုရင်ရွှေရင်းကားတွေထည့်ထားတဲ့အိတ်ကိုဥပရှင်လက်ထဲကိုပေးနေတယ်။ညချင်းရောက်တော့မှဧည့်သည်တွေမှာတကောင်ကျော်ရဲထိရှိကြပြီးအာယုံတက်ချိန်နေတော့မှနှုတ်ဆက်ကအသေးသေးပြန်သွားကြလေတော့တယ်။သူတို့ပြန်သွားတဲ့ချိန်ရောက်တော့မှဒေါ်မင်းစာကလက်ဖွဲ့ပစ္စည်းတွေထည့်ထားတဲ့ခံတောင်းကြီးကိုလာပေးတဲ့အတွက်ကြိတ်လိုက်တဲ့အခါတောင်းထဲမှာရွှေငွေလက်ဝတ်ရည်နာမြောင်များစွာတွေ့ရတယ်။ဒီရည်နာတွေကိုမြင်တဲ့အခါဥမုံတော်ကမှတ်ချမ်းချတယ်။တွေ့စားတော့ဒီမင်းကလေးကိုပစ္စည်းဥစ္စာဘာမှမရှိတဲ့တံပံမိတ်ကလေးတယောက်လိုပဲထင်ခဲ့မိတာပေါ့ဒါပေမဲ့နောက်ပိုင်းအခုလိုမြင်တွေ့ရတော့သူကအချမ်းသာဆုံးမိတ်ကလေးတယောက်ဆိုတာသိရပြီတော့တယ်ညီမကတော့တကယ်ကိုကံကောင်းတဲ့သူတယောက်ဖြစ်သွားပြီပေါ့ကွာအလုံးကတော့သဘောကျစွာနဲ့ပြောနေကြတယ်မင်္ဂလာပွဲကိစ္စတွေပြီးတဲ့အခါဥပရှင်ကခရီးပေးထားခဲ့တဲ့အတိုင်းဖျားတဆူတည်ရင်ပြင်ဆင်နေဒီကိစ္စမျိုးကတော့သူမကျွမ်းကျင်တဲ့အဲ့ဒီအတွက်အမရွာမဆေးစရာကြီးဥပကောင်းကိုအကူအညီတောင်းပါတယ်ဥပကောင်ကလည်းဝမ်းသာစွာနဲ့ပင်လာရောက်ကူညီပေးနေတယ်။ဈေးတွေတည်ပြီးတော့ထိထိမ်ဝဲကျင်းပါတဲ့အခါပြင်တည်းတောင်းမှပင်ကျင်းပါတယ်။နေရောညပါလူစီကနေတယ်။နေအချိန်မှာအမရွာကကြုံကန်ဤယာမယံချောင်းရေချောင်းကြီးချောင်းမြေကြီးတ
เจ้าแกนี่เอียอามาอยู่มาชีเร่พงยี่เจ้าหนี้มาแต่งานรีวิวเปลี่ยนไปแล้วเดี๋ยวน่าจะเชื่อใจอันยาจังเวจันหนี้พี่ลุงยายยันนี่เลยค่ะนี่มาเดียวทุกจานเองมาก็มาเลยเองมาเทมาตั้มใช้เนี่ยตุยารีเจ้าเปียเสียเนี่ยพี่นี่เรียกว่ามันมีบีขมยาประตูเลยงาตั้มใช้มากว่าอะคุเป็นยังยังหนี้ตั้งเลยงาพี่ด่าบ่บ่ยังหนี้ยาบีสาสยาเลมชีนี่สยาเลมชีลูวันเนี่ยเต้นใจมาเป็นยังไง วันนี้เต้นใจสุราปลุกนิยามอยู่เลยลูกบัวมาเอาด้านเอาแต่ยังนี่เดทเท้าซารีตัวบ้านยาซารีนี่เสียสาสยามชีเอตุริฮะตั้งแต่เราเต้นใจนิยามในซารีงั้นเราเลยลูกบัวมาพิวเกเรมาเก้ามือกันในเจ้าอติสุเนติเกจารีมาเปียมาเต้นเจสุเชนิวโซกามิเกลูลูกบัวเราอ่ะอติสุเนติยารีจำลองบัวยาวตัวเลยนี่เสียสาสยามชีเอตีด่าบัวเนี่ยวันนี้เต้นใจมาไปในซารีจ้าราเซมาเก้ามาเอาบ้า ขมิ้นเอาปมมาคนเราไปไหนมาเลยอากูพาเราไปสิจันทร์เลยเชื่อใจชาวนาด้วยเดชิมางานรู้ยาวลูกที่นี่ยาวลาจะมาเลยวันนี้เต้นใจมาในเรื่องปีดาริยาจะลงนิยามอยู่ลาคุณไม่ใช่เปล่ามาลายาวเอ้ยเราไปลงไปยามาเลยเนี่ยงานรู้ลาลุยาวลูกแต่สัญญาปกุริวคนนั้นไปบ้าเป็นจ้าไปบ้าก็มาวิลงไปบ้าไหมน่าดอนนี่มางานเอริจังโอ้อุบะกางโอ้เปียวปียาเลยอุบะกางงานก่อนเดียวมีว่ากันน่าท้องนี้งา อากูตัวแกมาเก้ามือแกพิวเรตุริยาแต่พี่เราเจ้าผู้เก่าเนี่ยที่บอกว่าเก่าเหี้ยพี่เนาะเราบอกว่าเยาว์เนี่ยนักขันนะขันเลยไม่สุราไม่ตีลูกพี่จ้าระแต่แกเนาะพี่ด่าเราก็มาขยันรักกันลูกเราก็มาขยันรักแทนสาบังเมียวเมียสว่าสู้ใจตัวเราจะไปลูกพี่ได้ไหมเสียอีจะไหนแต่เราจะกูเนี่ยพี่มาบอกว่าอุติปารุลูกวิญญาณเราก็ตายสิมาขวดดังบีตารุคนเอาจูซาพี่มาบอก ไอ้หน้ามารอที่เราเตรียมไว้ยี่สิบชาติยานายนิวยาวเจ้าค่ะเป็นวันจะมาเสียใจเนี่ยเจ้าปกติแต่ว่ามันเนี่ยเจ้าปกติแต่ว่าเรื่องเชื่อสูบเป็นเพย์อันยาจังวิปไลเจ้ไอ้หลวงอันยาจังวิปไลเจ้หน้าไปมาวันเนี่ยเต็นใจยาวเนี่ยเต็มใจนกูน่าจะมาดูยาเราบ้างจีนี่มันเนี่ยเต็นจูรัวรอตัวเราพิวเกเรกุตุกามุจ้าเปลี่ยนดีเยี่ยมห้องจีมาไม่จมลงเจ้าป่วยยาวในใจตัวเราเนี่ยจะลบขึ้นยาตาเราคู่นักมาตีใจเรื่อย ทีนี้กูสตรีมว่าชนิยานี่ท่องเล่นเดินสายไปกันแล้วสายตัวดริสก้ายตาชารีเปลี่ยนเดียมาวันนี้เดินสายไปกันแล้วนักข่าวที่มาเลยโปรดติดตามเส้นเวลาสี่เมตรจังหวะเดียวตาสั่งเลยเดินสายไปมาพิจารณาสามีจะช่วยอาบิจาวาองค์เดียวใจเนี่ยทีนี้สี่ชนิดพิโรนอสไลปารีนักข่าวที่มาเลย